ไหว้สาในปารมีธรรมพระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเชียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ก็ได้หื้อก๋านอนุเคราะห์เมตต๋า นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมตางนึ่ง ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ได้ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมงทุกวันอาทิตย์ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเชียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟัง มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง หลังจากตี้ได้ฟังสาระธรรมะต่างๆ จากตางสถานี ช่วงนี้ก็มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟังได้ฟังสัพพะสาระร้อยอันปันเรื่อง จากประสบก๋ารณ์ จากตี้ได้เฮียนฮู้จากครูบาอาจ๋ารย์ มาเล่าอู้สู่กั๋นฟัง สำหรับปี้น้องต้านผู้ฟังตี้กิ๋นข้าวตอนแล้ว บ่ได้ไปเยียะก๋านทำงานตี้ไหน นอนก็บ่หลับเนาะ ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่าอู้ สลับกับเสียงเพลงเนาะ ค่าวฮ่ำ แล้วก็สาระธรรมกำเก่า เป๋นประจ๋ำปี้น้องต้านผู้ฟัง ถ้าบ่ใจ้วันพระ ตั้งแต่บ่ายโมงเถิงบ่าย 3 โมงเนี่ย เฮาจะมาปะกั๋น ตังสี่ห้าสถานี และก็ทุกวันเสาร์ ทุกวันเสาร์นี่ตั้งแต่เวลา 4 โมงเถิง 6 มะแลง 6 โมงมะแลง ก็จะปะกั๋น สำหรับวันเสาร์นั้น ห้าสถานี ปี้น้องต้านผู้ฟัง ก็นำเอาสาระสัพพะมาเล่าอู้สู่กั๋นฟังช่วงนี้ ก็ระมัดระวังปี้น้องต้านผู้ฟัง ฮักษาสุขภาพตั๋วเก่าหื้อสมบูรณ์แข็งแรงนะ หื้อป๊นจากภาวะของโรคห้าตี้มันก่ำลังระบาดอยู่ต๋อนเนี้ย มันบ่ใจ้มีเฉพาะบ้านเฮา ปี้น้องต้านผู้ฟัง มันระบาดไปทั่วโลก ไปทั่วโลก เวลาเฮามีความจ๋ำเป๋นตี้ต้องไปหั้นไปนี่เนี่ย ปี้น้องต้านผู้ฟังก็หื้อใส่แมส ปิดหูดังเหีย ปิดหูดังเหีย ไปกาด บ่ว่ากาดเจ๊ากาดแลง ถ้าเฮาไปกาดแลงก็หื้อซื้อกุ้มเถิงวันพูก ถ้าเฮาไปกาดเจ๊าก็หื้อกุ้มเถิงเมื่อตอนเมื่อแลง กิจกรรมงานไหนตี้มันมีความจ๋ำเป๋นก็หื้อหยุดเนาะ แล้วก็ถ้าเป๋นไปได้เนี่ย ปี้น้องต้านผู้ฟังก็หื้อไปฉีดวัคซีน บ่ว่าจะเป๋นเข็ม 1 เข็ม 2 ฉีดไปเต๊อะ ฉีดแล้วมันบ่ใจ้ว่ามันบ่เป๋น ฉีดแล้วบ่ใจ้ว่าจะต้องชนะไวรัสโควิด แต่มันจะเบา ปี้น้องต้านผู้ฟัง มันจะเบาบางลง มันฮักษาง่าย ฮักษาได้ ตี้มันมีอันเป๋นไปต๋ามตี้เขาเล่าเขาลือกั๋น เฮาฟังตังเหนือตังใต้เนี่ย ฟังต๋ามข่าวต๋ามเฟซต๋ามไลน์พ่อง มันอยู่ตี้สุขภาพของใผของมัน นึ่งในล้านน่ะ ปี้น้องต้านผู้ฟัง อันนี้เป๋นเรื่องตี้นำมาฝาก โรคไวรัสโควิดนี่มันกั๋วความฮ้อน มันบ่สู้ฮ้อน ปี้น้องต้านผู้ฟัง ถ้าเป๋นหน้าฝน อากาศเย็น อากาศหนาวนี่ มันชอบ ก็หื้อระมัดระวังตั๋วเก่า ฮักษาสุขภาพ พักผ่อนนักๆ นะ พักผ่อนนักๆ กิ๋นข้าวนักๆ เนาะ ถ้าเฮากิ๋นข้าวลำเนี่ย ครูบาอาจ๋ารย์เปิ้นว่า ข้าวเนี่ยเป๋นยาปากนึ่งเนาะ ก็ฝากไว้ บอกหื้อลูกหื้อหลาน อันทรัพย์สินเงินทองเล็กน้อย มีเต้ากิ่งก้อยป๋ายมือ คนได้เปิ้งปะอาศัยถือ คนก็เล่าลือ ยกยออวดอ้าง เหมือนน้ำบ่อทราย บ่หลายมากกว้าง คนได้กิ๋นลำอาบใจ๊ โภคะทรัพย์สินมีหลายบ่ไร้ มูลมั่งได้อุดม บ่กิ๋นบ่ใจ๊เก็บไว้แถมโถม ใผบ่นิยมเล่าลือ จื้อกว้าง เหมือนน้ำทะเล เต๋มเปียงฝั่งข้าง ใผบ่กิ๋นอาบล้าง มีความหมายว่าแม้นว่าเฮาจะมีทรัพย์ มีแก้วแหวนเงินคำ เล็กๆ น้อยๆ ปี้น้องต้านผู้ฟัง ถ้าเฮาจ้างกิ๋นจ้างใจ๊ มันจะอยู่กับเฮาเมินนะ เฮาต้องจ้างกิ๋นจ้างใจ๊ ก็จะได้สบาย สิ่งไหนตี้มันบ่จ๋ำเป๋น เฮาก็บ่เอา หื้อเว้นนะ เปิ้นจะได้ เปิ้นจะมีอย่างใดจ้างเขา จ้างเปิ้น เฮาก็อยู่ไปต๋ามเฮามีความปอใจ๋เต้าตี้เฮามีนะ เปรียบได้เหมือนน้ำในบ่อ น้ำในบ่อ น้ำบ่อเนี่ย ปี้น้องต้านผู้ฟัง มันใสสะอาด เปิ้นจะใจ๊น้ำคุน้ำทุ่ง ตักขึ้นมา เอามากิ๋นมาใจ๊ โอ้ มันหอม มันหอม น้ำในน้ำบ่อเนี่ย มันเป๋นน้ำตี้มีความสะอาดไหลซึมมาจากในดิน ส่วนแก้วแหวนเงินทอง มันจะได้มาจากก๋านเยียะก๋านทำงาน มันจะมีบ่มีขึ้นอยู่กับเฮาจ้างกิ๋นจ้างใจ๊ ได้มาก็จ้างอดออมนะ อันนี้ถ้าเฮาได้มายากอะ ปี้น้องต้านผู้ฟัง มันก็ใจ๊จ่ายยาก กว่าเฮาจะได้สตางค์มาแต่ละร้อยแต่ละบาทนี่ โอ้ ยากก๋านทำงาน แลก เอาเหงื่อเอาไคไปแลก เพราะฉะนั้นมันได้มายาก เวลาจะกิ๋นจะใจ๊มันก็จ่ายยาก เพราะกว่ามันจะได้มา แล้วมาเปรียบเทียบกับ ถ้าเฮาได้แก้วแหวนเงินคำ มาจากก๋านกระทำความชั่ว มาจากก๋านทุจริต แม้นว่ามันจะมีเป๋นแสนเป๋นล้าน ปี้น้องต้านผู้ฟัง มันก็บ่มีก้า มันบ่มีก้า เพราะเฮาบ่ได้มาจากแรงก๋าย บ่ได้มาจากก๋ำลังความกึ๊ด ก๋ำลังก๋ายของเฮา บ่ได้มาจากน้ำบ่าน้ำแรงของตั๋วเก่า เฮาได้มาจากก๋านทุจริต มันเลยบ่มีก้า มันเปรียบได้เหมือนน้ำทะเลอะ ปี้น้องต้านผู้ฟัง น้ำทะเลเนี่ย โอ้ มันกว้าง เฮาผ่อสุดเส้นหูเส้นต๋า แต่บ่มีใผตี้ไปตักเอาน้ำทะเลมากิ๋นมาใจ๊ มาต้มหน่อต้มข้าวป๋าอาหาร เปิ้นบ่ใจ๊ เพราะมันเก็ม เพราะมันเก็ม เนี่ย ก็มาเปรียบได้เหมือนกับแก้วแหวนเงินคำเนี่ย ถ้าเฮาได้มาจากก๋านฮิก๋านหา ได้มาจากสติปัญญาของตั๋วเก่า ได้มาจากแรงงานของเฮา มันจะอยู่เมิน อยู่เมิน ยิ่งถ้าใผจ้างกิ๋นจ้างใจ๊เนี่ย มันก็จะอยู่กับเฮาไปตลอด เพราะฉะนั้นคนตี้มีความขยันหมั่นเพียร เยียะก๋านทำงาน ก็จะบ่เดือดร้อนเรื่องแก้วแหวนเงินคำ ก๋านกิ๋น ถ้าเฮาจ้างเซาะว่าหากิ๋น ก็บ่เดือดร้อนเรื่องก๋านกิ๋น โดยเฉพาะเมืองเหนือของเฮาเนี่ย ปี้น้องต้านผู้ฟัง บ้านเฮา มันมีของกิ๋นเยอะแยะมากมาย บ่ว่าจะเป๋นผักแคบ ผักปัง ผักเสี้ยวเนาะ สะปะสะเปด ต๋ามฮั้วต๋ามฮาว ต๋ามในสวน ต๋ามหลังบ้านหน้าบ้าน ผักละ เฉพาะในช่วงเนี้ย ฝนมันตกดี หน่อก็ออกนัก หน่อไร่นี่ เมื่อเจ๊าก็ต้มหน่อไร่ เมื่อตอนก็ยำหน่อไร่ ตกมะแลงมาก็เอาหน่อไร่กับน้ำพริกน้ำปู๋เนี่ย ของกิ๋นมันบ่ยาก ถ้าเฮาจ้างกิ๋นนะ แต่เฮาจะต้องมีความขยันหมั่นเพียร อาจจะต้องใจ๊สติปัญญาของตั๋วเก่าเนี่ย ขงขวายหา ปี้น้องต้านผู้ฟัง จะไปอยู่บ่ดาย จะไปกิ๋นข้าวแล้วนอนหลับ จะไปขี้คร้าน โดยเฉพาะตี้เฮาเป๋นคนหนุ่มคนก๋ำนี่ จะต้องเยียะก๋านทำงานตั้งแต่น้อย เมื่อเฮาแก่ตั๋วไปเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาจ้างกิ๋นจ้างใจ๊ มันจะได้สบายในวันปายหน้า ความปรารถนา ใผๆ ก็ใฝ่มัก จักสมดังด้วยใจ๋ของเฮา ก็เพราะเฮานั้นบ่มีความเขลา ปรารถนาเอาสิ่งตี้สมควรเป๋นไปได้ อย่าไปกึ๊ดเถิงสิ่งตี้ยังบ่มีใก้นะ กึ๊ดหาแต่สิ่งดีๆ อย่าป่อยเวลา หรืออย่าป่อยเวลาหื้อล่วงเลยไปโดยเปล่าประโยชน์ เหมือนกับกำโบราณตี้เปิ้นบอกว่า คนหมั่นเนี่ย ปี้น้องต้านฟัง มีความขยันหมั่นเพียรเนี่ย มันปอกิ๋น มันตุ๊กข์ มันยาก ก็จะมีคนเอ็นดูสงสาร คนตี้ขี้คร้านแอ่วหยาน ปี้น้องต้านฟัง หลับลุกขวายเนี่ย ลุกมาแล้วก็ปิ๊กนอนต่อ ตึงบ่เยียะก๋านทำงานหยัง ปี้น้องต้านฟัง คนประเภทเนี้ยไปไหนเปิ้นบ่ใค่ชอบ เพราะบ่ได้ทำตนเองหื้อเป๋นประโยชน์ต่อตั๋วเก่า ต่อครอบครัวของตนเอง บ่กึ๊ดสร้างเนื้อสร้างตั๋ว ไปตี้ไหนใผบ่ชอบ เปิ้นฮ้องเป๋นคนขี้คร้านแอ่วหยาน ไปตี้ไหนเปิ้นเบื่อ เปิ้นจังขี้หน้า กำสอนของครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า บ่ควรปรารถนาในสิ่งตี้บ่ควร กึ๊ดหาสิ่งตี้เป๋นไปบ่ได้เนี่ย ปี้น้องต้านผู้ฟัง แล้วก็ป่อยเวลาหื้อเสียไปโดยไร้ประโยชน์ อย่างอี้เป๋นต้น สิ่งตี้กล่าวมาเนี่ย บ่ดีปฏิบัติ โดยเฉพาะก๋านทุจริตอะหยังต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง บ่ดี ความจริงหนีจริง สิ่งนั้นน่ะยาก หายากนะ อู้เถิงความจริงอะ ปี้น้องต้านผู้ฟัง ใผทำอย่างใดได้อย่างอั้น หนีตึงบ่ป๊น และใผแตนใผก็บ่ได้นะ อันนี้ก็เอามาฝาก ในวันนี้ ค่าวก้อม กบตั๋วน้อย ยอตั๋วเนาะ ยกยอตั๋วเก่า ว่าเก่งกล้ามานะ เหมือนสิงหะเจ้าดงไพรนะ กบออดนี่นะ ก๋าบินสูด แล้วเอาไปกิ๋นไก๋ กบได้ก้าฮ้องออกไปแอ๊บๆ เปรียบได้เหมือนคนเฮา ปี้น้องต้านผู้ฟัง ตี้ฮู้บ่แต๊ มาสับปะรี่ ฟู่จ๋าพาที ปากปิ้น กั๋นเปิ้นจ๋าถาม หลายหลามล้ำล้น ปากปอบ่โป้นฮูขอ มันมีหรอก ตี้เปิ้นว่าเอาป้าเฮาไปขายสวนเนี่ย ไปอู้หลวก อู้ฮู้ อู้ฉลาด ต่อหน้านักปราชญ์ ต่อหน้าเปิ้นทำ อย่างเฮาบ่เกยทำก๋านเกษตร ปี้น้องต้านผู้ฟัง แล้วก็ไปอู้หื้อหมู่เยียะไฮ่เยียะนาฟังเนี่ย มันฟังบ่ขึ้น ฟังตึงบ่ได้ เปิ้นฮ้องเอาป้าเฮาไปขายสวน บ่เกยเยียะไฮ่เยียะสวน แล้วเอาไปอู้ แล้วเอาไปสอนเปิ้น เนี่ย อะหยังก็จ้าง ปี้น้องต้านผู้ฟัง ถ้ามันเป๋นประสบก๋ารณ์จากก๋านปฏิบัติเนี่ย มันอู้เป๋นตุ๊เป๋นตะ ฟังแล้วมันมีเหตุมีผล ก็คือคนเปิ้นมีประสบก๋ารณ์ และเปิ้นเยียะเปิ้นทำ คนตี้บ่ได้เยียะได้ทำ ปี้น้องต้านผู้ฟัง มันเอาไปอู้ตึงฟังจับต้นชนป๋ายตึงบ่ได้ เปรียบได้เหมือนกบตั๋วน้อยๆ น่ะ ตี้มันนั่งยองบนขี้ไถ ทำท่าเหมือนเป๋นราชสีห์ เดี๋ยวก๋ามาบิน ย่อมเอาไป ได้ก้าฮ้องแอ๊บ แอ๊บ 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 เหมือนกับคนเฮาเนี่ย หรือว่าคนเขาคนโง่ แต่งมาแต่งตั๋วเป๋นปราชญ์ เสียเปิ้นถาม ถามนั่นถามนี่ อู้เอออาอา อันนี้ก็เป๋นเรื่องตี้นำมาเล่ามาอู้หื้อฟังว่า อะหยังก็ต๋าม ปี้น้องต้านผู้ฟังเฮาต้องปอตั๋วเก่า จะไปกึ๊ด จะไปทำ จะไปอู้เกินตั๋วนะ คนตุ๊กผานยากอัตคัด ใค่กิ๋นเสพด้วยของแปง คนเมื่อยล้าร่างก๋ายบ่แข็งแรง อวดว่าบ่มีแฮง คนมืดปัญญาตัน เหมือนกับเข้าถ้ำ แต่งมาอู้ธรรมว่าฮู้ เปิ้นบ่เอิ้นจ๋า ฮ้องหาสักหน้อย ป้อยขึ้นสู่ห้องหอเฮือน เปิ้นบ่ถาม เปิ้นบ่ตั๊ก แต่งมาอวดอู้จ๋าเจียน อู้เรื่องดาวเรื่องเดือนปู้น เรื่องดาวเรื่องเดือน อู้ป๋ายฟ้า เปื้อหวังจักข่มเปิ้นจาวบ้าน ยกตั๋วดี พาทีปากต้าน เกินจาวจุมเปื้อนป๊อง คนอย่างเงี้ย ปี้น้องต้านผู้ฟัง ไปไหนใผบ่ใค่คบ เพราะมันอู้สูงอู้เอง เปิ้นหลบ บ่ใค่ปะมัน ขี้คร้านได้ยินกำอู้ อันนี้ก็เป๋นสิ่งตี้นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาต้องอยู่ไปต๋ามฐานะ จะไปอู้เกินตั๋ว เพราะว่าในยุคปัจจุบันเนี่ย มันตันกั๋นหมด ปี้น้องต้านผู้ฟัง สังเกตผ่อข่าวอะหยังต่างๆ เนี่ย บางทีเปิ้นสรุปไปว่าอย่างนั้นอย่างนี้ ในสมัยก่อนน่ะ เวลาเปิ้นจะแจ้งข่าว จะแถลงข่าวเนี่ย เปิ้นก็แถลงข่าวโลด ปี้น้องต้านผู้ฟัง อู้ข่าวหื้อฟัง ลด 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 กำเดียว เฮาก็ฮู้เรื่อง แต่ในยุคปัจจุบันมันเอามาคิด เอามาวิจารณ์โลด ปี้น้องต้านผู้ฟัง เอา เอามาเล่าว่าน่าจะเป๋นอย่างนั้นไปนี้ เอาไปเสริม เอาไปเสริม ถ้าเฮาฟังแล้ว โอ้ เมาหัว ป้อหลวงนี่ตื่นมา จะดูข่าวตึงวัน แต่ก่อนนะ ตื่นตี 5 นี่จะเปิดดูข่าวละ ช่วงตี้ 1 ช่วงตี้ 2 แมลงนี่ สิ่งตี้ขาดบ่ได้คือต้องเปิดดูข่าว มันจะได้ฮู้เหตุบ้านก๋านเมืองว่ามันเป๋นจาใดวันนี้วันนี้อะ อะหยังมันตึงออกในหั้นหมดอะ แต่ว่าต่อมาเนี่ย ปี้น้องต้านผู้ฟัง เนื่องจากว่าสังคมมันหลากหลาย มันมีก๋านแพร่ขยาย อย่างบ้านนึ่งเนี่ย สมัยก่อนเนี่ยจะมีสัก 50-60 หลังคา บ่าเดี่ยวมีเป๋น 200-300 มีบ้านจัดสรรผุดขึ้นเหมือนกับดอกเห็ด จ๋นบ่มีตี้ว่าง นักบ่นักนี่ลองถามหมู่ตี้เกี่ยวหญ้างัวควายต๋ามในเมืองเนี่ย เขาว่าไปเกี่ยวหญ้าตี้ไหนตึงบ่ได้ ตี้เฮาไปเกี่ยวเป๋นบ้านจัดสรรหมดบ่าเดี่ยวเนี่ย ยากขนาดเลยว่ะ อันนี้ก็เอามาอู้หื้อฟัง ว่าในยุคปัจจุบันกับยุคแต่ก่อนเนี่ย มันแตกต่างกั๋นนัก ปี้น้องต้านผู้ฟัง แล้วความลับก็บ่มี บ่มี อะหยังตี้มันเปิ้นฮู้กั๋นตังเหนือก็เดี๋ยวพดตังใต้ปู้นละนะ เพราะสื่อเนี่ย เหตุมันเกิดตี้ไหนตี้เบาเฮาก็ฮู้หมด ในเวลาบ่กี่นาทีอะ กำเดียวก็ฮู้ละอะ อันนี้ก็เป๋นเรื่องตี้นำมาเล่ามาอู้หื้อฟังนะ บางผู้บางต้านเนี่ยอู้เกินตั๋ว อู้ดาวอู้เดือน ข่มเปิ้นจาวบ้าน ยกตั๋วดี พาทีปากต้าน เกินจาวจูมเปื้อนป๊อง เปรียบได้เหมือนคนตี้บ่มีสตางค์อะ ปี้น้องต้านผู้ฟัง หรือว่ามีเงินมีทองอะ แต่บ่ฮู้จักตั๋วเก่า ชอบกิ๋นของแปง เปิ้นกิ๋นเหล้าขาวมันบ่กิ๋น ไปกิ๋นเหล้าฝรั่งปู้น อย่า ฮู้อยู่ว่าแฮงตั๋วมันน้อย แล้วก็อู้แป๋ดอยปู้น อู้ป๋ายฟ้าปู้น นะ ชอบรังแกเปิ้น เปิ้นฮ้องว่าอ่อนไหนมันแตง แข็งไหนมันเว้น นะ ว่าหื้อเปิ้นติ๊กๆ เรื่องของตั๋วนี้เก็บไว้เมียดไว้ อู้อวดตั๋วเองว่าฉลาด คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์บอกว่าปอๆ กับคนบ้า จับใส่บางรายเปิ้นบ่ได้เอิ้นปากจ๋าเจื้อเจิญ ทำทีเข้าไปหาเปิ้น นะ บางทีเปิ้นยังบ่ตันได้ไต่ถามอะหยังสักอย่าง ฟั่งอู้ อู้เรื่องสรรพคุณของตั๋วเก่า อวดความดีของตั๋ว อวดว่าตั๋วเองดีอย่างอั้นอย่างอี้ โบราณต้านกล่าวไว้ว่าอันเนี้ยเป๋นลักษณะของคนตี้อู้เดือนอู้ดาว เปิ้นยังบ่ตันได้ถามเตื้อ มันอู้สะปะสะเปด อย่างอี้เป๋นต้น เหมือนมนุษย์สาเกิดมาสว่างตระกูลใหญ่กว้างเป๋นดี เปิ้นสั่งสอนไว้ จ๋ำไว้ดีๆ ทำแต่ความดี ความชั่วอย่าใก้ เมื่อเถิงปายหลังตุ๊กข์ยากต่ำใต้ ก็ถือความดีบ่ละ ฮักษาตั๋วต๋นอดทนมานะ บ่ยอมก่ำเศร้าเมามัว ก้อยอยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว กั๋วกรรมบาป มาปานถูกต้อง คนตี้ ปิ้นเกิดมาในวงศ์ตระกูลตี้ดี แม้นตนเองจะตุ๊กข์ยาก ก็บ่ยอมทำความชั่ว พี่น้องต้านผู้ฟัง เหมือนราชสีห์ แม้นว่ามันจะหิวโหย ก็บ่ยอมกิ๋นใบไม้ คนจะดีหรือฮ้าย อุปนิสัยสันดาน อย่างใดเนี่ย พี่น้องต้านผู้ฟัง มันจะอยู่ตี้พื้นฐานและสิ่งแวดล้อมของตั๋วเอง คนเปิ้นตักเตื๋อนแนะนำกล่าวจี๊ สอนสั่งหื้อหันธรรม ละบาปร้าย ความชั่วเวรกรรม ละเว้นอธรรม หมองมัวหม่นเศร้า คนดีปอใจ๋ เพราะบ่ใจ้เข้าไปสู่อบายลุ่มปื๊น มันบ่สุขสันต์ม่วนงันคึกคื้น กับคนต่ำใต้ป่าลา คนดีนั้นเล่าม่วนใจ๋นักหนา คนชั่วนั้นนา ใจ๋บ่ชอบสู้ สาธุชนยินดีอวดอู้ แต่คนอธรรมบ่มัก อันนี้ก็คือพื้นฐานของคนน่ะ พี่น้องต้านผู้ฟัง เปิ้นอยู่ในพื้นฐานดี สิ่งตี้บ่ดีเปิ้นตึงบ่ใก้ เพราะฉะนั้นถ้าเฮาอยากจะฮู้จักใผก็เข้าหาคนนั้น คลุกคลีกับคนนั้น เดี๋ยวฮู้ละว่าคนนั้นเป๋นจาใด มีพฤติกรรมอย่างใด ผู้ตักเตื๋อนและสั่งสอนคนดี บ่หื้อทำความชั่ว ย่อมเป๋นตี้ปอใจ๋ของคนดี แต่ว่าคนบ่ดีมันบ่ปอใจ๋ทำเมาะ กำสุภาษิตตี้เป๋นคติสอนใจ๋ อย่าอวดดีว่ามีทรัพย์ เที่ยวจับแจก เวลาบ่มี ใผจะเอามาหื้อเฮาบ่ดาย อย่ามักง่าย เงินทองของสำคัญ ใจ๊บ่จ้าง มีกี่ล้านกี่แสนกี่หมื่นก็หมด อันเนี้ยก็เอามาฝากปี้น้องต้านผู้ฟัง เหมือนมีนิทานเรื่องนึ่ง มีลูกของมหาเศรษฐีคนนึ่ง ป้อแม่ได้เถิงแก่มรณกรรมต๋ายไปเมิน ซึ่งในสมัยตี้ยังคนนี่ป้อแม่นี่หวงและฮักลูก บ่หื้อเยียะหยังสักอย่าง บ่หื้อปัดหูปัดต๋าไปไหน บ่ส่งเสริมหื้อฮ่ำหื้อเฮียน ถือว่าครอบครัวของตนเองนั้นมีแก้วแหวนเงินคำนักหนาปาปั้น จ๋นอยู่ในขั้นมหาเศรษฐี ต่อมาป้อแม่ได้ต๋ายไป เหลือไว้กับลูก เมื่อป้อแม่ต๋ายไปแล้ว ตั๋วของลูกก็มีความจ๋ำเป๋นต้องบริหารงานในบ้าน ต้องเยียะสะปะแหละปี้น้องต้านผู้ฟัง แต่เนื่องจากว่าบ่มีความฮู้ เยียะกิ๋นนึ่งข้าวก็บ่จ้างเนี่ย บ่จ้างอะหยังสักอย่าง ป้อแม่บ่หื้อเยียะอะหยัง ในตี้สุดก็ถูกข้าทาสบริวาร บรรดาเปื้อนฝูง ญาติมิตรโกงไปพ่อง ยักยอกพ่อง จ๋นแก้วแหวนเงินคำเสี้ยงไปเสี้ยงไป ต่อมาบรรดาเปื้อนฝูงก็มาเจิญจวนผู้ตี้เป๋นลูกของต้านเศรษฐีนั้น ลองจิบจิมเหล้าผ่อ เป๋นเหล้าดองยา เอามาหื้อจิมตึงวันตึงวันบ่ได้ขาด จ๋นกระทั่งลูกของต้านเศรษฐี ติดเหล้า ปี้น้องต้านผู้ฟัง ติดเหล้าดองยา ปากั๋นแอ่วๆ กิ๋นๆ พอเงินหมดก็ต้องขายบ้านขายจอง ต่อมาก็ต้องออกจากบ้านไปนอนต๋ามศาลากลางบ้านกะหน้าเมือง อยู่แบบอดๆ อยากๆ ผ้าตี้นุ่งห่มก็เก่าปุดขาด บรรดาข้าใจ๊บริวารปากั๋นหลบหนีไปหมด บ่มีใผมาหื้อก๋านอนุเคราะห์จ้วยเหลือ ถือกะลาบ่าป๊าวเนี่ย ขอตานไปเป๋นวันวันวัน นิทานเรื่องนี้สอนหื้อฮู้ว่า แม้นว่าจะมีแก้วแหวนเงินคำเป๋นล้านเป๋นแสนเป๋นโกฏ ถ้าบ่จ้างใจ๊ ปี้น้องต้านผู้ฟังก็ฉิบหาย ยามมั่งมี มิตรมากมาย ไปตี้ไหนตังใดก็มีคนเคารพนับถือ ฮ้องว่าป้อเลี้ยง ป้อเลี้ยง นะ พอเฮามีหยังขึ้นมาแต๊ ปี้น้องต้านผู้ฟัง ไปตังไหนนี่จะตำกั๋นแต๊ๆ นะ แต่งบ่ใค่ฮู้จัก อย่างอี้ก็มี อันนี้ก็เป๋นเรื่องตี้เอามาฝากว่าคนเฮานั้นจะไปลืมตั๋วเก่า หื้อสำนึกอยู่ตลอดเวลา หื้อเป๋นตั๋วตั๋วเอง ว่าตึงวันตึงวันเนี่ย เฮาจะหื้อตั๋วของเฮานั้นอยู่ได้ พยายามสั่งสมไว้ซึ่งบุญและคุณงามความดี หื้อทำใจ๋เป๋นก๋าง สิ่งไหนตี้ดีบ่ดีเนี่ย ปี้น้องต้านผู้ฟังกู้คนเนี่ยฮู้หมด ว่าอันนั้นดี อันนั้นบ่ดี อันนั้นบ่ดี อันนั้นดี หื้ออยู่ไปต๋ามน้ำ หื้อมีความเคารพอ่อนน้อม บ้านเฮาเมืองเฮาตี้เปิ้นใค่มาเนี่ย ปี้น้องต้านผู้ฟัง เพราะหยัง เพราะบ้านเฮานั้นเป๋นบ้านตี้มีความอุดมสมบูรณ์ จาวบ้านจาวเมือง บ่ว่าจะตี้ไหนตี้ไหน ในภาคไหนของประเทศไทย จะมีจิตใจ๋งามนะ เพราะเฮาเป๋นจาวพุทธ อนิจจัง ทุกขัง อนัตตา บ่มีใผมีอำนาจเหนือมัน ปี้น้องต้านผู้ฟัง และใผๆ ก็บ่สามารถก๋ำหนดกฎเก๋ณฑ์ได้ ว่าวันพูกจะเป๋นจาใด วันฮือจะเป๋นอย่างใด เหมือนกับกำบ่าเก่าตี้ว่าต๋ามีหน้า และก็ผ่อไปในวันตังหน้านั้นบ่หัน บางทีเฮากึ๊ดไปจาดี แต่มันเป๋นไปแบบนึ่ง เพราะฉะนั้นนาบุญเนี่ยเป๋นสิ่งตี้สำคัญตี้สุด ปี้น้องต้านผู้ฟัง คนเฮาตังหลายเนี่ยจะอยู่ไปต๋ามนาบุญ เมื่อในอดีตจาติเฮาได้สั่งสมบุญไว้ ได้ทำอะหยังไว้นัก เกิดมาในจาตินี้เฮาก็ได้เสวยในสิ่งตี้เฮาทำ ก็คือผลบุญตั้งแต่ในอดีตจาติ แต่ในขณะตี้เฮาเสวยผลบุญตี้เฮาสั่งสมไว้เมื่อในอดีตจาติ และจาตินี้เฮาบ่ได้ทำต่อ เฮาบ่ได้สนใจ๋ว่าหยังกูก็มีหมด บ่เดือดร้อนสักอย่าง บ่สนใจ๋ตี้กระทำบุญหื้อตานแก่สมณะชีพราหมณ์ บ่สนใจ๋ตี้บูรณะ จันลงฮักษาไว้ซึ่งพระพุทธศาสนา เปิ้นเยียะอันนั้นแป๋งอันนี้ ทั้งๆ ตี้ตั๋วเป๋นคนตี้อุดมสมบูรณ์กู้อย่างอะ บ่ว่าจะเป๋นทางด้านความกึ๊ด ทางด้านสติปัญญา ทางด้านสมบัติพัสถาน บ่ได้สนใจ๋ ถือว่าตั๋วเองมีปอแล้ว ในตี้สุดปี้น้องต้านผู้ฟัง เมื่อบุญปางเก่ามันหมด บุญใหม่เฮาบ่ได้ทำเสริมเพิ่มขึ้น มันจะทำหื้อปบกับความวิตกกังวล ปบกับสิ่งตี้บ่คาดกึ๊ดตี้จะเกิดขึ้นกับตั๋วเฮา และบริวารของเฮา อันนี้ก็เอามาฝากไว้ ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ผู้ตี้มีสติปัญญา เต้าอั้นตี้จะอยู่ได้ จะฟันฝ่าสิ่งตังหลายตี้เป๋นอุปสรรคได้ คนเฮาก่อนตี้จะสบายเนี่ย ต้องปะความตุ๊กข์เหียก่อน นะ เถิงจะปะความสบาย ถ้าใผบ่ปะกับความตุ๊กข์ ความสบายก็บ่เกิด ก๋านนี้เป๋นเรื่องจริงตี้ครูบาอาจ๋ารย์เปิ้นได้เกยกล่าวไว้ ก็เอามาเล่ามาอู้หื้อฟัง กำบ่าเก่าวันนี้ อย่าดูหมิ่นเจ้า อย่าเล่าขวัญนาย อย่าขายของฝาก อย่าปากบ่เป๋นธรรม มีความหมายว่าจะไปดูหมิ่นเจ้า อย่ากล่าวเล่าขวัญนินทานาย จะไปขายของตี้เปิ้นเอามาฝาก ประก๋านสำคัญก็คืออย่าไปอู้ ในสิ่งตี้มันบ่เป๋นธรรม ตี้มันบ่ชอบธรรม หื้อปฏิบัติตนเป๋นคนดี อยู่ในขอบเขตของศีลธรรม อันเนี้ยได้จื้อว่าเป๋นคนดีของสังคม ปี้น้องต้านผู้ฟัง ยิ่งเฮาเป๋นคนนำเปิ้น จะไปอู้ไปเรื่อย จะไปว่าหื้อเปิ้นไปเรื่อย บ่ดียกตั๋วไปเปรียบกับคนนั้นคนนี้ บ่ดีไปข่มเหงผู้ตี้มีก๋ำลังน้อยกว่า จะไปแป๋งกำใส่ผู้มีคุณ เพราะว่ามันมีบาปบุญคุณและโต้ษ ตี้เปิ้นบอกว่ากรรมใผเวรมันแตนกั๋นบ่ได้เนี่ย เฮาทำอย่างใดมันจะได้อย่างอั้น ปี้น้องต้านผู้ฟัง อันนี้เป๋นเรื่องจริงนะ ป้อหลวงตองมาละ ครูบาอาจ๋ารย์เปิ้นบอกว่าบ่ต้องว่าใผ จะบ่ดีแจ้งเปิ้น บ่ดีดูถูกเปิ้น มันจะเข้าหาตั๋วเก่า สิ่งตี้เฮาว่าหื้อเปิ้นนั่นน่ะ ปี้น้องต้านผู้ฟัง คนตี้เฮาว่าหื้อเปิ้น เปิ้นบ่ใจ้ฮู้ มีเฮานั่นน่ะฮู้ แล้วในตี้สุดสิ่งตี้เฮาดูถูก เฮาว่าหื้อเปิ้น มันปิ๊กเข้าหาตั๋วเฮา ลองสังเกตผ่อเต๊อะ มันมีแต๊น่ะ เพราะฉะนั้นครูบาอาจ๋ารย์เปิ้นก็เลยเตื๋อนเลยบอก บ่ดีว่าหยังหื้อใผ เหมือนกับมือเฮาเนี่ย เฮาจี๊ไปหาเปิ้นนิ้วเดียว หมู่นั้นมันเข้าหาตั๋วเองหมด คนตี้บ่ลืมตั๋วเนี่ยจะตระหนึกได้ จะนึกได้ ปี้น้องต้านผู้ฟังว่า โอ้ มันเป๋นอี้แต๊โล แต่คนตี้มันหลงลืมตั๋ว บ่ฮู้จักตั๋วเก่าเนี่ย ปี้น้องต้านผู้ฟัง แม้นกระทั่งว่ามันปบกับสิ่งเลวร้าย ปบกับอุปสรรคอะหยังต่างๆ นานา มันก็สำนึกบ่ได้ เพราะจิตใจ๋มันอะ มีใผยังได้ เป๋นคนตี้กอกกิ้ง เอาตั๋วรอด เหมือนกับกำบ่าเก่าหอมกำนึ่งตี้เปิ้นบอกว่า จิตใจ๋คนเฮาบ่มีใผยังตึก น้ำทะเล น้ำมหาสมุทรตี้มันกว้างใหญ่ลึกนะ เฮายังหาขอบเขตบ่ได้ว่ามันกว้างไปขนาดไหน เปิ้นยังยังได้ แต่จิตใจ๋ของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มีใผยังได้ ใผยังตึงบ่ได้ วันนี้กึ๊ดอย่าง วันพูกกึ๊ดอย่าง บางทีรูปร่างหน้าต๋าจะดี แต่ใจ๋บ่ดี ใจ๋กด เพราะฉะนั้นมันเป๋นภัยสังคมตี้มักจะเกิดขึ้น กำเก่ากำเนี่ย มันเป๋นคติเตื๋อนใจ๋ว่าบ่ดีใจ๋ไว้ใจ๋ใผ ปี้น้องต้านผู้ฟัง กำอู้เนี่ยมันวัดบ่ได้ เจื้อนักก็บ่ได้ ต้องฟังหูไว้หู กำบ่าเก่าหำกำนึ่งตี้มันมักจะมีเกิดขึ้นในสังคม คือหันเปิ้นมีใค่ได้ของเปิ้น เวลาหันเปิ้นบ่มี ก็ไปดูแควนเปิ้น ก็เปิ้งมันมีก่ะ มันขี้คร้าน มันกิ๋นได้ใจ๋ โอ้ย เนี่ย ได้ 10 จ่าย 20 โล ว่าหื้อเปิ้น หรืออิจฉาดูถูกเหยียดหยามคนอื่น กำบ่าเก่ากำเนี้ย ปี้น้องต้านผู้ฟัง เปิ้นบอกว่าบ่ดีอิจฉาเหยียดหยามคนอื่น เพราะมันจะนำความตุ๊กข์มาหื้อนะ อย่าไปอยากได้ของคนอื่น อย่าดูถูกคนตี้เปิ้นบ่มี เพราะคนเฮานั้นบ่ฮู้วันตังหน้า กำบ่าเก่าตี้ว่าต๋ามีหน้าผ่อหน้าบ่หันเนี่ย อันเนี้ยหื้อระมัดระวัง และหื้อพิจารณาเถิงตนเอง ว่าเฮามีหน้าตี้หยัง ควรทำอะหยัง หื้อทำไปต๋ามหน้าตี้ อยู่ไปต๋ามหน้าตี้ ถ้าเฮาทำไปต๋ามหน้าตี้ของเฮา บ่ไปเบียดเบียนใผ อยู่ไปต๋ามเฮา มันก็จะเกิดความสุขความสบาย ปี้น้องต้านผู้ฟัง กิ๋นได้นอนหลับ กำบ่าเก่าแถมกำนึ่ง ลูก 10 ป๋าย นั่งยายอยู่เฝ้า บ่าเต้าเมียแปงฮ่วมซ้อน อันนี้มีความหมายว่าเวลาเจ็บเป๋นเมื่อยไข้ คนอื่นเนี่ย ปี้น้องต้านผู้ฟัง คนอื่นบ่ว่าจะเป๋นลูกเต้าเหล่าหลาน บ่าเต้าสามีกับภรรยา คนอื่นอย่างดีมันก็จะเอิ้น กิ๋นยาละกา กิ๋นข้าวละก่อ เนี่ย กิ๋นข้าวกับหยัง เนี่ย ต๋ายละ อันนี้ก็เป๋นกำบ่าเก่าตี้เปิ้นแต่งแต้มเขียนไว้ ก็เอามาฝากปี้น้องต้านผู้ฟัง ก็พิจารณา เพราะกำบ่าเก่าเนี่ย คนแต่ก่อนเนี่ย เปิ้นกึ๊ดไก๋ และมันมาตันสมัย ตันยุคกู้อย่างเลย มันมีหั้นหมด นี่ก็มาเล่ามาอู้หื้อฟังเน่อ ปี้น้องต้านผู้ฟัง บ่ใจ้เอามาสอนเน่อ เอามาอู้หื้อฟัง ก็เดี๋ยวก็จะขออนุญาตนำเอาเทปเก่ามาเปิดหื้อฟังเน่อ สักกำนึ่ง เอาเทปจ๊อยเนาะ มาเปิดหื้อฟังสักแป๊บนึ่ง ก็เดี๋ยวก็มาปะกั๋นใหม่ เจิญฟัง ครับ ยอหัตถาฝ่ามือ 10 นิ้ว ขึ้นตางวางคิ้ว ก๋ายเกล้าเกศา ขอก้มกราบนบ องค์กษัตริย์ต๋า พระจอมราชา มหาราชเจ้า พระราชประสงค์ขององค์จอมเหง้า ทรงคิดแบ่งเบาปี้น้อง พระองค์ค้นหาปัญหาปากท้อง หื้ออยู่ถูกต้องปอดี รายได้เฮาน้อยก้อยอดขันตี ใจ๊จ่ายปอดี บ่มีอยากกั้น ฮู้จักถนอมอดออมใจ๊ใจ๊ ก็บ่มีวันจักตุ๊กข์ ต๋ามพระประสงค์ขององค์ประมุข ต้านตรัสสอนหื้อเฮาฟัง อย่าไปฟุ้งเฟ้อเห่อเหิมเกินหวัง เลี้ยงชีพจีวัง ปลูกฝังเลี้ยงไส้ ก็จักมีกิ๋นพอเพียงอยู่ได้ บ่เปลืองเงินไปจ่ายซื้อ จิ๊นจิ๊นป๋าป๋า ผุดจ๋าคาบมื้อ ก็ลดหย่อนหื้อปอควร ปลูกผักปลูกไม้ไว้ในไฮ่สวน พร้อมกับจักจวนปี้น้องจาวบ้าน จะได้แก้ขัดประหยัดหลายด้าน ถือเอาเป๋นงานเสริมก้ำ ผ้านุ่งครัวใบอันใดแปงล้ำ บ่จ๋ำเป๋นต้อง ไปเอา ซื้อมานุ่งใจ๊ มอกใจ๊ได้กับเขา เฮาก็เลือกเอา มอกเฮาใจ๊ได้ บ่ต้องเกือกใผคนใดเหนือใต้ หมู่มีเงินไทยหลายล้าน เฮาอยู่ปอดี บ่มีเกียจคร้าน บ่เข้าขั้นต้านลำเค็ญ จักจกจ่ายซื้อ หื้อเลือกจ๋ำเป๋น แป๋งใจ๋เย็นๆ ก้อยเป๋นก้อยสร้าง อย่าหลับต๋าฝืน จงมืนต๋ากว้าง จักหันแนวตางลงลึ้ง บางคนเดือดร้อน เป๋นคนบ่หมั่นขยัน คิดแต่ตื้นๆ บางคนก็มีเงินเล็กน้อย เห่อเหินตวยเขา เปิ้นเอาตั๋วเอา บ่กึ๊ดถี่แจ้ง เผื่อมาฮู้คิงกระเป๋าปอแฮง เฮามีก้าแฮงเล็กน้อย ถ้าเฮาเล็งหันรายวัน 200 มันตึงบ่น้อยปอเพียง จีนเฮาบ่นัก อย่าฟักหลายเฮียง เอามอกพอเพียงเลี้ยงครอบครัวได้ จักแต่งข้าวสารมากราบวอนไหว้กับปี้น้องไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยกั๋นมาค้นคิด ชีวิตต่อสู้วันๆ จ้างขายจ้างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอันมันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่ถั่วบ่แตงบ่แฟงบ่ฟัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน เถิงเศรษฐกิจวิกฤตแต่ด้านคงบ่ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดเข้าไว้จักได้ไปสวย เถิงบ่ร่ำรวยก๊า มอกอยู่ได้ก๊า มอกอยู่ได้ นี่ก็ของแม่จันรักษัตริย์ ก็จะได้มาจ้อยหื้อปี้น้องตังหลายฟังออกรายก๋านสดๆ อ้าว ก่อนตี้จะนำเอาปัญหาตี้ถามมา มาอู้ฟัง เรื่องนี้บาง เสียงมันออกตังนอก ก็อดใจ๋ฟังไป คืนคมหัวใจ๋หาไทยลำปิด เส้นทางจีวิตโศกลำเหลือหลาย เมื่อตั๋วปี้นี้ต้องมาจากหาย หื้อน้องอยู่ได้บ่วายโศกเศร้า กึ๊ดหาอาลัยหวังเมินกุมเฒ่า สองแฮงเฮาร่วมคิด สองสายใยสองใจ๋ร่วมชิด ติดต๋ามสู้ปอแฮง ได้ลูกสืบเจื้อฮักเหมือนแก้วแสง จักได้กิ๋นแฮงลูกไปปายหน้า ส่งเสียเล่าเรียนภาคเพียรอยู่ท่า ตั้งต๋ารอคอยลูกไท้ ตี้อยู่ตี้นอนหาบกอนเซาะไซ้ หยาดเหงื่อสร้างวางแนว หลักฐานเฮานี้มีถ้วนต๋ามแถว เป็ดไก่หมาแมวก็เลี้ยงอยู่กุ้ม ปี้หาเงินทองน้องก็จ้วยตุ้ม อีอามาเติมเตื่อมกำ หลักฐานไฮ่นาเข้าป่าและน้ำ ก็ปอหาได้ยังแควน รวมอยู่กั๋นได้ ลางเตื้อโจคดี มากมีไก่ไก่ ปอสุขสบายอิ่มต๊อง ผิดพ้องหมองใจ๋ อภัยอ้ายน้อง บ่ถือบ่ท้องอ้อมซ้อม ลางเตื้อก็ฮัก เหมือนดอกไม้หอม ลางเตื้อก็งอม เหมือนแมวยี่เขี้ยว ตึงฮักตึงจัง ความหลังแสงเสี้ยว เกิดขึ้นกำเดียวบ่แต๊ เป๋นธรรมดาบ่ใจ้ข้อแม้ ใผบ่หลีกได้เลยนา เปรียบเหมือนลิ้นกับเขี้ยวแลนา คบกั๋นไปมา เพราะว่าอยู่ใก้ ยามเมื่อฮักกั๋นปานจะกิ๋นได้ จังกั๋นเปียงใดอดง้อ หัวอกแสลงหม้อแก๋งไฟจ้อ อยู่ก้นหม้อปอดำ มาต๋ายละน้องสุดเสี้ยงเวรกรรม สุดตี้สุดกำเซาะหามาอู้ เกยหันหน้ากั๋นตึงวันต่อสู้ อยู่กิ๋นเมินมาแต๊ไท้ นึกเถิงความดีตี้อ้ายสร้างไว้ บ่ตันแก่เฒ่าหนีลา ไปแล้วบ่ปิ๊ก บ่กลับมาหา บ่ตันสั่งลา ก็มาด่วนสิ้น น้องตั๋วคนเดียวใจ๋จะขาดวิน เหลียวหาตางใดบ่ปบ มาละจากกั๋นเวรตันไขว่คบ จาติหน้าหลังมาตัน บ่ลืมปี้ไท้ ตี้อยู่แดนสวรรค์ หรือถิ่นนิพพาน หื้อรออยู่หั้น กันผลบุญกานุนเตี้ยงมั่น จักต๋ามตวยไปจวบปบ เถิงดวงวิญญาณก็ยังเคารพ บุพเพร่วมสร้างวนเวียน ตึงจีวิตนี้จักหาใผเหมือน เหมือนดาวคู่เดือน กู้เฮือนกู้เย้า อันนี้ก็เข้าท่าเหมือนกั๋นเน่อ ปี้น้องต้านผู้ฟัง ก็แต่งมาเลยนะครับ มันจะเหมือนกั๋นก่ำเป๋นหยัง จะเหมือนกั๋นก่ำเป๋นหยัง หรือว่าเหมือนใผก่ำเป๋นหยัง คับกั๋นเข้ากั๋นก่ำเป๋นหยัง บ่เข้ากั๋นก่ำเป๋นหยัง ปัญหาตี้ถามมา ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะตอบเต้าตี้ฮู้เนาะ ก็จะมาอู้สู่กั๋นฟัง ก็มาต่อจากจิตวิญญาณของทุกคนจะต้องไปผ่าน เมื่อยังมีจีวิตอยู่ ถ้าประกอบกรรมดี ทำบุญ หื้อตาน ได้หื้อก๋านอนุเคราะห์จ้วยเหลือ บ่ว่าจะเป๋นก๋านบูรณะปฏิสังขรณ์ศาสนวัตถุ ได้กิ๋นได้ตานบ่ขาดต๋ามก๋ำลังของตน เมื่อต๋ายก็จักไปสู่ตางดี จิตวิญญาณก็จักปะปบสิ่งดีๆ บ่ตกค้างตี้ฮ้อนตี้ฮ้าย บ่ตุ๊กข์เวทเวทนา ฮ้อนก็ได้อาบ อยากก็ได้กิ๋น สมใจ๋นึกกู้ด้าน นี่ครูบาอาจ๋ารย์เปิ้นกล่าวไว้นะ ก็ได้จะมาถามป้อหลวงเกยต๋ายมาละกาแหมละ ตรงกั๋นข้าม ปี้น้องต้านผู้ฟัง ถ้าเฮาทำความบ่ดี ได้เผลอตั๋วไปด่าตุ๊ด่าพระ ด่าพระสงฆ์องค์เณร เหยียบย่ำลบหลู่ธรณีสงฆ์ เมื่อต๋ายไปก่อนตี้จิตวิญญาณจะไป เปื้อฮับใจ๊กรรมตี้ตนเองได้ก่อขึ้นเมื่อยังมีจีวิต จิตวิญญาณของคนคนนั้นจะต้องจดใจ๊กรรมบาปตี้ตนก่อ ก็จะได้ฮับตุ๊กขเวทนา ฮ้อนก็บ่ได้อาบ อยากก็บ่ได้กิ๋น เมื่อใจ๊กรรมอันนี้แล้ว จิตวิญญาณก็จะต้องไปตกอยู่อบายภูมิ ลงหม้อนรก มาอู้เถิงสัตว์เลี้ยง ครูบาอาจ๋ารย์ได้กล่าวไว้ว่า บรรดาสัตว์เลี้ยงตังหลาย ตี้อยู่กับเฮาเนี่ย ล้วนแต่เป๋นเจ้ากรรมนายเวรตี้มีความผูกพันกับคนเลี้ยงเดิมอย่างแน่นอน เกิดมาก็เลยมาจดใจ๊กรรม เป๋นกรรมซึ่งกั๋นและกั๋น ได้ทำร่วมกั๋นมาตั้งแต่อดีตชาติปางก่อน แล้วสัตว์ตี้ถูกนำไปปล่อยนั้น ปี้น้องต้านผู้ฟัง เขาอาจจะเกยเป๋นป้อเป๋นแม่ เป๋นญาติปี้น้อง เป๋นลูกเป๋นหลาน เป๋นเปื้อน เป๋นคนตี้เกยฮู้จักสนิทสนมกั๋นมาก่อน เมื่อยังมีจีวิตอยู่ยังเมืองคน พอต๋ายไปแล้ว มันบ่มีตี้เกิด มันเกิดยาก เหมือนกับครูบาอาจ๋ารย์เปิ้นเกยอู้ มีอยู่ครั้งนึ่ง คนก่ำลังจะทอดจิตต๋าย แต่กรรมมันนัก คนคนเนี้ยบ่เกยทำความดี ขวางบ้านขวางเมือง เปิ้นว่าอันใดดี มันว่าบ่ดี เปิ้นจักจวนไปทำบุญอันนี้ มันบ่ไป วัดก็บ่เข้า ไปเฮียวก็บ่ไป โฮงเฮียนก็บ่ไปร่วมพัฒนา เปิ้นประชุมอะหยังก็บ่สนใจ๋ ในหมู่บ้านในสังคมตนเองอยู่แต๊ๆ บ้านตั๋วแต๊ๆ ก็บ่หื้อความร่วมมือสักอย่าง ถือว่าบ่ใจ้เรื่องของมันวะ บ่ใจ้เรื่องของฮาวะ กิ๋นเหล้าละอู้เป๋นฟืนเป๋นไฟ อันใดก็ฮู้หมด เถิงเวลาวันตี้มันจะต๋าย ปี้น้องต้านผู้ฟัง ขณะตี้ก่ำลังจะทอดจิต หมาแม่ด้องก่ำลังจะคลอดลูกปอดีอะ บ่ากองทอดจิตปั๊บ จิตไปอยู่ในต๊องหมาตั๋วนั้นละ เรียกว่าต๋ายจากคนก็ไปเกิดในต๊องหมา หมาก็เกิดลูกในเวลานั้นปอดี เลยเป๋นลูกหมาแม่ด้อง บาปกรรมตี้มันทำไว้ ได้เกิดเป๋นลูกหมา นี่คือความเป๋นมาเป๋นไปว่าบาปกรรมตี้เฮาก่อน่ะ บันดาลเฮาเกิดมาเป๋นหมูเป๋นหมาเป๋นกาเป๋นไก่ เป๋นสรรพสิ่งสรรพะ เป๋นนกเป๋นหนูเป๋นหยังมัวแล้วแต่กรรมของเฮา ตี้เฮาสร้างไว้ จิตวิญญาณ วิญญาณเฮาจะได้ไปสถิตหั้น เปิ้นเถิงฮ้องว่า สรรพสิ่งหรือสัตว์ตังหลายเหล่านี้เปรียบเสมือนเจ้ากรรมนายเวร บางทีอาจมีจิตวิญญาณคนตี้เฮาฮู้จักมักคุ้นเคยมาเมื่อปาง เมื่อเปิ้นเป๋นคน มันเถิงมาอยู่กับเฮาในปัจจุบันนี้ แล้วเฮาซ้ำนำมันไปปล่อยอะ ลองกึ๊ดผ่อเต๊อะ ปี้น้องต้านผู้ฟังตังหลาย บางคนนี่เอาใส่กรงเหล็กจัดงามมาสองจั๊นกั๋นนะ เอากระแจล็อกเนี่ย เอาไปปล่อยไว้ในวัด เอาใส่กรง เอายกลงไว้วัดข้างพระธาตุ แจ้งเจ๊ามา พระน้อยขะโยมจะออกบิณฑบาต ได้ยินเสียงงอกๆ แงกๆ ข้างพระธาตุ จะว่าผีหลอกก็บ่ใจ้ เอ๊ะ มันเสียงอะหยังแปลกพิลึก เข้าไปผ่อเป๋นว่าหมาน้อยตังหลายอยู่ในกรงเหล็กจัดงาม กระแจมัด โซ่มัด มีกระแจล็อกตวยซ้ำ โอ้ บางเจ๊าตื่นมาจะไปบิณฑบาต พระออกบิณฑบาตยามสลุมมืดโลด อะหยังกระสอบดิ้นได้ขยุกขยุกขยุกอยู่ตี้อันข้างประตู๋วัด ไปเปิดผ่อ โอ้ หมาอยู่เต๋มกระสอบ บางทีก็แมว สัตว์ตังหลายเหล่านี้ ครูบาอาจ๋ารย์บอกว่า เมื่อเขาถูกนำมาปล่อย เขาก็จะมีความแค้น ความอาฆาต ยิ่งเป๋นสัตว์พิก๋านยิ่งฮ้าย ปี้น้องต้านผู้ฟัง เป๋นบาปเป๋นกรรมกับผู้ตี้กระทำ เคราะห์กรรม หรือตี้เฮาฮ้องกั๋นว่าเจ้ากรรมนายเวรนั้นจะต้องต๋ามมาเถิงเฮา มันจะมาราวี คนตี้เยียะ คนตี้ทำเนี่ย บ่มีวันยั้ง บ่มีวันเลิก และมันบ่ใจ้ก้าจาติเดียวนะ มันจะต๋ามราวีไปทุกจาติ บ่ว่าเฮาจะไปเกิดในภาคภูมิ ภพใดก็แล้วแต่ เจ้ากรรมมันจะเป๋นเจ้ากรรมเจ้าเวรต๋ามเฮาไปทุกจาติ นี่ครูบาอาจ๋ารย์เปิ้นอู้นะ ถ้าป้อหลวงอู้คนเดียวก็เดี๋ยวจะมีคนโทรมาถาม ป้อหลวงเกยต๋ายแล้วกา ครูบาอาจ๋ารย์ยังได้กล่าวไว้หำว่า ลองสังเกตผ่อเต๊อะ คนตี้ชอบเอาสัตว์ไปปล่อยวัดนั้น จีวิตของคนคนนั้นจะเป๋นอย่างใด ประก๋านแรกคือสุขภาพบ่ค่อยดี มีสตางค์เต๋มกระเป๋า แต่ก็อดมื้อกิ๋นมื้อ อยากอันนั้นก็บ่ได้กิ๋น อยากอันนี้ก็บ่ได้กิ๋น สตางค์มีเต๋มถุงอะ ไปซื้อบ่ได้ แก้วแหวนเงินคำมีเป๋นมัดๆ แต่ว่าไปเซาะหากิ๋นต๋ามความต้องก๋านของตั๋วบ่ได้ บางทีฮิหามาก็บ่ปอกิ๋น มักจะมีโรคภัยไข้เจ็บมาเบียดเบียนอยู่เรื่อยๆ บึดนึ่งก็เป๋นนึ่ง บึดนึ่งก็เป๋นนึ่ง เยียะก๋านทำงานอะหยังก็บ่มีความสำเร็จ ธุรกิจก็บ่ราบรื่น เพราะว่ามีเจ้ากรรมเจ้าเวรเขาอาฆาตอยู่ตลอดเวลาอย่างตี้อู้เนี่ย ยิ่งเอาหมาเอาแมวไปปล่อยวัด ทำหื้อเป๋นภาระของสงฆ์ต้องเลี้ยงดูนี่ ถือเป๋นบาปกรรมอย่างหนัก ติดหนี้สงฆ์ สร้างภาระหื้อสงฆ์หรอก อันเนี้ยปี้น้องต้านผู้ฟังตังหลาย ครูบาอาจ๋ารย์เปิ้นอู้นะ โอ้ อู้เต๋มปากเต๋มเสียงอะ เฮาฟังแล้วยังขนคิงลุกอะ ขนคิงลุกเลยนะ ก๋านปล่อยสัตว์เปื้อแก้เคล็ดก็อย่างเดียวกั๋น ก๋านสะเดาะเคราะห์แก้กรรมตังหลายก็เหมือนกั๋น ปี้น้องต้านผู้ฟัง เฮาต้องพิจารณาหื้อดีนะ เฮาเอานกเอาหนู เอาป๋าเหยี่ยน ป๋าดุก ป๋าลิมไปป่อยเนี่ย เฮาต้องกึ๊ดเถิงว่าตี้เฮาเอาเปิ้นไปป่อยนั้น มันอุดมสมบูรณ์ดีก่อ บ่ใจ้เอาไปป่อยแล้วเปิ้นอดเปิ้นอยาก กำเดียวก็ต๋าย ซ้ำฮ้ายอะ แทนตี้จะได้ไปสวรรค์ กลับได้บาป มีกรรมเพิ่มนักขึ้นกว่าเดิม เรียกว่าทำดีแล้วได้เพ้ ทำดีได้เพี้ย ก๋านป่อยสัตว์ตี้ได้บุญแต๊ๆ เนี่ย ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่า หื้อเลือกหรือเซาะหาเอาสัตว์ตี้บรรดาป้อก๊าแม่ก๊าตังหลายตั้งใจ๋จะจับมาฆ่า เปื้อเอามาขาย อันเนี้ยปี้น้องต้านผู้ฟังตังหลาย มันเป๋นก๋านสะเดาะเคราะห์ สงเคราะห์สัตว์ จะได้บุญนัก เพราะเขาก่ำลังจะต๋าย เฮาไปจ้วยจีวิตหื้อเขารอดได้ หรือจ้วยหื้อเขาหลุดพ้นจากความต๋าย และก็ต้องมาพิจารณาหื้อดีๆ ว่าเมื่อเฮาไถ่ถอนจีวิตสัตว์เหล่านี้มาแล้ว จะเอาไปหื้อใผเลี้ยง เมื่อเขานำไปเลี้ยง เขาเลี้ยงดีก่อ สัตว์ได้อยู่ดีกิ๋นดีก่อ ถ้าว่าสัตว์ตี้เฮาไถ่ถอนจีวิตมานั้น เปิ้นได้อยู่ดีกิ๋นดีมีความสุข เฮาเนี่ยก็พลอยตี้จะได้ฮับสิ่งดีๆ จะมีความสุขทางด้านร่างกายจิตใจ๋ รวมไปเถิงความเป๋นอยู่ จักได้บังเกิดขึ้นกับเฮา ทำบุญทั้งทีก็ควรดูแลบุญนั้นๆ หื้อดี จักมีผลบุญมาตอบสนองเฮาในตี้สุด ก๋านหื้อจีวิตสัตว์ เหมือนกับว่ามีครูบาอาจ๋ารย์เปิ้นอู้อยู่ มีอยู่เรื่องนึ่งอะ ตึงวันตึงวันตุ๊ลุงก็ตี๋ระฆังสูตรมนต์ เพราะว่าตี๋ 5 ตี๋ 4 เกิ่งนี่เปิ้นตี๋ระฆังแล้วโล กัง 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 ตุ๊ลุงจะสูตรมนต์ ทำวัตรเจ๊า พอทำวัตรเจ๊าแล้วเปิ้นก็จะออกบิณฑบาต มีอยู่วันนึ่ง ปี้น้องต้านผู้ฟัง ตุ๊ลุงไปกิ๋นอะหยังบ่ฮู้ ลุต๊องวันค่ำ บ่ใจ้ตุ๊ลุงสมัยบ่าเดี่ยวนะ ตุ๊ลุงสมัยตะก่อนเมินมาแล้ว ตุ๊ลุงลุต๊องวันค่ำ เตียวเข้าห้องน้ำวันค่ำ เมื่อคืนทำคืนฮุ่งบ่ได้หลับ ทุกครั้ง 4 โมงเกิ่งหรือว่าตี 4 เกิ่งเนี่ยจะลุกตี๋ระฆัง วันนั้นด้วยความอ่อนเพลีย บ่ได้ตี๋ระฆังสักกำ บ่ได้ตี๋ระฆัง พอ 7 โมงป๋ายเมื่อเจ๊า ตะวันก่ำลังขึ้น มีอาแปะตี้อยู่ข้างวัดน่ะ โอ้ มาหาตุ๊ลุง แป๋งขันข้าวขันน้ำ ขันข้าวตอกดอกไม้ พร้อมกับปัจจัยซองบ่าเล่นน่ะ ตังไหนเต้าใดบ่ฮู้ แต่ซองมันใหญ่ ว่ามาถวายสังฆทานตุ๊ลุง อี้โล ตุ๊ลุงก็สงสัย ปู่แปะนี่มันบ่เกยทำบุญสักเตื้อ วันนี้จะได้ว่ามาตานขันข้าวเนาะ ไปปอซองบ่าเล็กบ่าเล่นดู เออ เอาวางตังบน ตังในไม่เต้าใดบ่ฮู้ ตุ๊ลุงสงสัย เจริญพรอาแปะ วันนี้ไปนึกใจ๋อย่างใดมาทำบุญวันเกิดกา บ่ใจ้ บ่ใจ้ ไม่ใช่วันเกิดอั๊ว อี้ลอ ตี้อั๊วมาทำบุญวันนี้ เพราะว่าทุกวันทุกวันเนี่ย ตุ๊ลุงตี๋ระฆัง อี้ลอ ตี 4 เกิ่งตุ๊ลุงก็ตี๋ระฆังแล้ว วันนี้ตุ๊ลุงไม่ตี๋ระฆัง อี้ลอ ทำหื้ออั๊วได้บุญว่ะ เฮ้อ ตุ๊ลุงบ่ได้ตี๋ระฆัง เพราะว่าตุ๊ลุงลุต๊อง แต่ว่าวันค่ำตะคืนก็ลุต๊อง อ่อนเพลีย หลับลืมตื่น บ่ได้ตี๋ระฆังทำวัตรเจ๊า แล้วอาแปะไปได้บุญอย่างใด ตุ๊ลุงสงสัย ก็ได้บุญสิ อี้ลอ ถ้าตุ๊ลุงตี๋ระฆังนี่ อั๊วจะฟังระฆังตุ๊ลุง ตุ๊ลุงตี๋ระฆัง อั๊วจะต้องตึงมาฆ่าหมูทุกวัน อี้ลอ เออ เป๋นเปิ้นฆ่าหมู ตี 4 เกิ่ง หมูจะต้องต๋าย เจ๊าละตั๋ว เจ๊าละตั๋วว่ะ ดู อาแปะนี่ มันหาเรื่องน่ะ อยู่ข้างวัดอาศัยระฆังตุ๊ลุง ดู เปิ้นตี๋ระฆังทำวัตรเจ๊ามันก็ลุกฆ่าหมู ตี๋ระฆังทำวัตรเจ๊ามันก็ลุกฆ่าหมู หมายความว่าเสียงระฆังดังนี่ ทุกเจ๊าหมูต้องต๋าย เจ๊าละตั๋ว แต่ว่าตุ๊ลุงบ่ได้ตี๋ระฆังวันนี้ ทำหื้ออั๊วได้บุญ เพราะว่าหมูตี้อั๊วจะฆ่าวันนี้มันเกิดลูก โอ้ เกิดลูกออกมาตึงเก้าตั๋วว่ะ ปี้น้องต้านผู้ฟัง เป๋นว่าตุ๊ลุงก็ได้บุญตวยวันนั้น ถ้าตุ๊ลุงตี๋ระฆังหมูนั้นบ่ได้เกิดลูกแน่ จะต้องถูกปู่แปะเชือดตั้งมาเจ๊าตี 4 เกิ่งละ พอตุ๊ลุงลืมตี๋ระฆัง ปู่แปะก็ลืมตื่น บ่ได้ลุกมาฆ่าหมู พอตื่นมา หมูเกิดมาเก้าตั๋ว หมูแม่คาบตั๋วนั้นเกิดลูกออกมาเก้าตั๋ว ก็เลยได้บุญ ปู่แปะดีใจ๋ซื้อของมาตานตุ๊ลุง เออ เป๋นว่าตุ๊ลุงลุต๊องลืมตี๋ระฆังทำวัตรเจ๊า ทำหื้อปู่แปะได้บุญ หมูก็รอดต๋ายไป พอเกิดลูกมาเก้าตั๋ว อันเนี้ย ปี้น้องต้านผู้ฟัง ก้ามาเทียบหื้อฟัง ก๋านชำระหนี้สงฆ์เป๋นสิ่งตี้หมู่เฮาและจาวพุทธตังหลายบ่ควรประมาท ควรจะทำอยู่เป๋นอาจิณ บ่ว่าจะเป๋นก๋านทำบุญตักบาตร ก๋านทำบุญถวายสังฆทาน ก๋านทำบุญถวายปัจจัย หรือว่าสตางค์ เป๋นก้าน้ำก้าไฟก้าใจ๊จ่ายต่างๆ ในวัด ก๋านถวายหินดินทราย ซึ่งเป๋นสิ่งประกอบก๋านก่อสร้างศาสนสถาน ศาสนวัตถุต่างๆ รวมไปเถิงของจ๋ำเป๋นตี้พระสงฆ์องค์เณรจะต้องใจ๊ ในขณะตี้เฮาทำบุญก็หื้อตั้งจิตอธิษฐาน บุญกุศลตี้ข้าพเจ้าได้กระทำในกาละบัดนี้ ขอเป๋นกรรมดี เป๋นผละบุญกุศลเปื้อชำระหนี้สงฆ์ และเจ้ากรรมนายเวรตั้งแต่ในอดีตชาติจ๋นเถิงปัจจุบัน ตึงตี้ฮู้ตั๋วและบ่ได้ฮู้ตั๋ว ตึงตี้ได้เจตนาทำหรือว่าบ่ได้เจตนา หรือว่าข้าบ่ได้กระทำเอง แต่ไปมีส่วนร่วมในก๋านกระทำ อันนี้มันมีเนาะ ปี้น้องต้านผู้ฟัง เฮาบ่ได้ตั้งใจ๋ทำ แต่เฮาบ่ได้ทำคนเดียว แต่ได้มีส่วนร่วมในก๋านกระทำ สมัยแต่ก่อนนี่ กั๋นจะเถิงเดือนจีปี๋ใหม่นี่ ทุกหมู่บ้านน่ะ ทุกหมู่บ้านปี้น้องต้านผู้ฟัง นี่เป๋นความจริงนะ เปิ้นจะตกหุ้นลงงัวลงควายกั๋นเป๋นตั๋วเป๋นตั๋วนะ เฮาบ่มีเจตนาทำแต๊ แต่เวลาเปิ้นมาถามว่า จะเอาหมูสักหุ้นก่อ ควายสักหุ้นก่อ งัวสักหุ้นก่อ เฮาก็เอากับเปิ้นเนี่ย เออ เอามา อุ้ย หุ้นเน่อ อันนี้ก็คือมีส่วนร่วมในก๋านกระทำ ก็ได้มาขออโหสิกรรม ตึงมีส่วนร่วมและบ่มีส่วนร่วม ขออโหสิกรรม ขอกรรมดีๆ ตี้ข้าพเจ้าได้กระทำในกาละบัดนี้ จงเป๋นพละปัจจัยแก่ข้าพเจ้า และขจัดความขัดข้อง หรือความวิบัติอันจะเกิดขึ้นกับข้าพเจ้า ขอหื้อระงับกลับหายไปตั้งแต่บัดนี้ อนุโมทนาสาธุ สาธุ สาธุ ว่าสามกำ สิ่งตังหลายตี้เฮาคิดบ่เถิง ตี้เฮาได้ทำมา ตี้เฮาได้ประมาทด้วยก๋ายด้วยใจ๋หยัง มันจะก้อยระงับกลับหายไป หื้อเฮาหมั่นทำอย่างเอี้ยตึงวันตึงวัน ปี้น้องต้านผู้ฟัง แล้วสิ่งตังหลายเหล่าเนี้ย มันจะบรรเทาเบาบางลง ผู้หลวงตานโต๊ะเนี่ย ก็โต๊ะอันเก่าอะ ซื้อมาเป๋น 5 6 7 ปี๋แล้ว เออ คราวนี้เฮาว่ามันเก่าแล้ว เฮาจะตานใหม่ ไปตานมันหยัง หนแล้วก็ซื้อ มันก็เหมือนครูบาอาจ๋ารย์เปิ้นอู้น่ะ คนเฮาเนี่ยมันลืมตั๋วเอง บ่ฮู้จักบทบาทของตั๋วเก่า บ่มีความเสียสละ บ่มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ ขนาดป้อแม่ปู่ย่าต๋ายายเป๋นอย่างเอี้ย แล้วสังคมชุมชนลูกหลานของตั๋วเองอะ ตี้เขามีชีวิตอยู่เนี่ย ซึ่งเขาจะต้องสืบทอดโลก เขาจะต้องมีความเจริญไปตังหน้า เขาจะต้องศึกษาฮ่ำเฮียน นำเอาฮีตฮอยประเพณีมาปฏิบัติโลก ปี้น้องต้านผู้ฟังลองกึ๊ดโลก ถ้าเฮาบ่สืบฮอด บ่สืบฮีต บ่ต๋ามฮอย เจ้นปู่ย่าต๋ายายเฮาเปิ้นปฏิบัติ สังคมชุมชนนั้นไม่เหลือหม้อนรกกะ อันนี้เป๋นความจริง เป๋นความจริง ก๋านฮ่ำเฮียนศึกษาเนี่ย ปี้น้องต้านผู้ฟัง มันมีอะหยัง นึ่ง ทำหื้อเกิดประสบก๋ารณ์ สอง เมื่อเฮามีความฮู้แล้ว ไหวพริบปฏิภาณสติปัญญามันจะย่อมเกิด คนเฮาถ้ามีสติปัญญาความพร้อมเนี่ย ถ้ามีสติปัญญาเปิ้นฮ้องว่าพร้อม มั่นคงบ่ว่า หวั่นไหว นะ ชีวิตของคนทุกคนก็จะต้องอยู่เย็นเป๋นสุข ความตุ๊กข์ ความยากตี้มันบังเกิดขึ้น เฮาต้องแก้ไขได้ กำสอนของพระพุทธองค์ว่า บ่มีสิ่งใดในโลกตี้มนุษย์คนเฮาจะทำบ่ได้ มันต้องทำได้ อ่ะ อู้มาเถิงต๋อนนี้ แม่อุ๊ย ขอจ้อยพระคุณป้อของแม่อุ๊ยศรีแก้วศิรินทร์ หื้อฟังสักท่อนเต๊อะ มันม่วน ป้อหลวงฟังแล้วม่วน กู้เตื้อได้ยินก้าพระคุณของแม่ กำเดียวนะแม่อุ๊ยนะ ก็เดี๋ยวจะเปิด จะเปิดวะ กำเดียวจะจ้อยพระคุณป้อหื้อฟัง ก็จะขอฝาก ตะกี้ฟังเงื้อคง ก๋านเงินล้านต๋อนนึ่งเนาะ ก็มาฟังโครงก๋านเงินล้านต๋อนสองของวิทูล ใจพรหม หื้อปี้น้องฟัง เพื่อว่าป้อหลวงจะได้พักสักกำ มันตึงแกล้งปี้น้องต้านผู้ฟัง ถ้าเฮาจัดรายก๋านนะ ฮิจะไอพ่อง เมียนสะปะ อ่ะ เจิญฟังโครงก๋านเงินล้านต๋อนสองเนาะ ปี้น้องต้านผู้ฟัง ขอเจิญครับ เศรษฐกิจก่ำลังเบิกบาน เพราะว่าเงินล้านรัฐบาลให้มา ช่วยกันแบบรากหญ้า ยืมเงิน ไปก๊าเพื่อพัฒนาครอบครัว ป้อหลวงประกาศเสียงต๋ามสายล่วงหน้าเป๋น 3-4 วันน่ะ หื้อมาประชุมเรื่องเงินล้าน เพราะเถิงเวลาจะต้องใจ๊หนี้คืนละ โห ยังมากั๋นเต้าเอี้ยนี่ ตี้ต๋อนเจ๊ามาเงินนี่หลายแต๊หลายว่า บ้านป้อหลวงป้อมมีตี้อยู่ เอ้า ใผว่าได้กู้เงินได้แล้วไปก๊าไปขายร่ำรวยพ่องก้า โห ยังดักปิ้ง มันยังว่าแล้วก็ป้อหลวง สักคนก็คาบหมูคาบในอยู่หั้นน่ะ ไอ้คำแลน ยังไม่อยู่จ๊อกปู้นหนา จะไปไหน จะไปกิ๋นน้ำอย่าป้อหลวง เงินตี้กู้ไปก๊าไปขายต๋ามตี้เสนอโครงก๋านมาเป๋นใด ก็ก๊านะก่ะ ต๋ามโครงก๋านนะก่ะ มันเอาไปขายเหล้าอะป้อหลวง จะเป๋นเรื่องวะ โอ้ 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 จะไปมาดูถูกกั๋นนี่เนาะ เอา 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 จะไปเถียงกั๋น เดือนหน้าเน่อ เถิงเวลาใซ้หนี้ละ บอกล่วงหน้าไว้ก่อน ใซ้แน่ ใซ้นี่ใซ้แน่ แต่จ๊าหน่อย โห เงินล้านบ่ลังจะเป๋นเงินแหลวเหียก้า เลิกประชุม ซื้อของก็ต้องจ่ายเงิน ยืมเงินเปิ้นก็ต้องใจ๊คืน โครงก๋านเงินล้านยืมหมื่น เถิงเวลาใจ๊คืน จะไปฝืนบ่ได้ เอ้า เถิงเวลาใจ๊หนี้กั๋นแล้วเน่อ ใผตี้ยังบ่ได้ใจ๊เต้านี่ ใช่ ใช่แล้วเน่อ ยังขาดกั๋นสี่ห้ารายแล้วเจ้าป้อหลวง โอ้ ขาดใผนี่ฮะ อ๋อ เนี่ย ก็มีไอ้คำแลนนี่คนละเนี่ย บ่ได้ใซ้เนี่ย โห โห คนเป๋นสี่เป๋นห้า มันบอกจื้อข้าคนเดียวอะ โอ้ ไอ้คำยังบ่จ่ายฮะ มันจะเอาปั๋ญญาตี้ไหนมาจ่ายป้อหลวง กู้เงินไปขายเหล้า แต๊ก่าไอ้คำ โอ้ เขาแป๊ะลูก ใผมาแป๊ะสูหั้น เออ อันบ่ใซ้ บ่มี บ่หนี บ่จ่าย หั้นเป๋นกรรมก๋านเอง เฮาฮู้บ่เลอะ กรรมก๋านบางคนก็บ่จ่าย สูเขาตึงเอากั๋นไว้ ปกป้องกั๋น เฮาฮู้ก่ะ ไอ้คำ ไปว่าอย่างอั้นคนอื่นเปิ้นเสียหายโลด เออ แต๊แหละ ป้อหลวงก็แหมคนน่ะอ้อ ป้อหลวงบ่ได้กู้เน่อ บ่กู้ บ่กู้ บ่กู้แต๊ แต่เออ คนอื่นเขากู้เผื่อ เฮาฮู้ก่ะ ปอ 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 กั๋นเดี๋ยวจะหันฮ้าย ใผตี้ยังบ่ใซ้หนี้นะ ป้อหลวงจะประกาศเสียงต๋ามสายเน่อ ประกาศไปเลย บ่ใซ้เหียอย่าง กฎระเบียบหมู่เฮาตั้งไว้ ทุกคนเข้าใจ๋ ไม่มีใครโต้เถียง เถิงเวลาจะมาบ่ายเบี่ยง จะมาขึ้นเสียงเถียงกั๋นทำไม อะโหล อะโหล รายจื้อต่อไปนี้ คือผู้ตี้ยังบ่ส่งเงินล้านเตื้อ นึ่ง อ้ายคำแลน หยุด หยุด ป้อหลวง สต๊อป ป้อหลวง ผมอยู่นี่เน่อ บ่ได้หนีหน้าหายไปไหน อ้า มาซะหน้าซะต๋ากั๋นอย่างล้ำเหลือ บ้านนี่บ่อยู่เหตุนี้ก่ะ โอ้ บ่อยู่แล้วจะไปอยู่ไหนไอ้คำ จะแยกหมู่บ้านคนเดียวก่ะ จะเป๋นป้อหลวงคนเดียว แยกได้อย่างใด วัดก็มีวัดเดียว อาจ๋ารย์ก็มีคนเดียวอะ มันบ่มีปัญหาหรอก อาจ๋ารย์วัดเอาป้อผมเนี่ยก็เป๋นอะ ไปอู้อย่างอั้นมันบ่ดี บ่ฮั้ว ดีบ่ดีบ่ฮั้ว ป้อหลวงมีปัญหาก่ะ โอ้ อย่ามาอู้อย่างนี้ไอ้คำแลน โอ้ อันป้อหลวงมีปัญหา เฮาเดี่ยวก่อนบ่ ได้เลย เอาหมู่เฮา เดี่ยวหมู่ เอา เอา เฮ้ย เอา เพราะโครงก๋านเงินล้านเนี่ย มันเถิงมาโดนตี๋ภาคสอง ก็ผ่านไปปี้น้องต้านผู้ฟัง ฮู้สึกว่าเสียงมันจะเป๋นกระท่อนกระแท่น ก็มาฟัง ง ถึงเวลาจะมาบ่ายเบี่ยง จะมาขึ้นเสียง เถียงกันทำไม ฮัลโหล ฮัลโหล รายชื่อต่อไปนี้ คือผู้ที่ยังบ่ส่งเงินล้านเตื้อ นึ่ง อ้ายคำแลน หยุด หยุด ป้อหลวง ป้อหลวง ผมอยู่นี่เน่อ บ่ได้หนีหน้าอายไปไหน มาจ๊ะหน้าจ๊ะต๋ากั๋นอย่างล้ำเหลือ บ้านนี่บ่อยู่แถวนี้ก่ะ โอ้ บ่อยู่แล้วจะไปอยู่ไหนไอ้คำ จะแยกหมู่บ้านคนเดียวก่ะ จะเป๋นป้อหลวงคนเดียว แยกได้อย่างใด วัดก็มีวัดเดียว อาจ๋ารย์ก็มีคนเดียวอะ มันบ่มีปัญหาหรอก อาจ๋ารย์บ้านจะเอาป้อผมเนี่ยก็เป๋นอะ ไปอู้อย่างนั้นสิ บ่ฮู้ ดีบ่ดี บ่ฮู้ ป้อหลวงมีปัญหาเนาะ โอ้ อย่ามาอู้อย่างนี้ไอ้คำแลน โอ้ อันป้อหลวงมีปัญหา เฮาเดี่ยวกั๋นบ่ ได้เลย เอาหมู่เฮา เดี่ยวหมู่ เอา เอา โอ้ ก๋านเงินล้านเนี่ย มันถึงมาโดนตี ก็ผ่านไป พี่น้องต้านผู้ฟังก็มาฟังสาระสัพพะ ตะกี้ก็แจ้งว่า ถ้าเปิดเพลงหื้อฟังได้พักแล้ว ก็เดี๋ยวก็จะมาจ๊อย กำจ๊อยของแม่อุ๊ยศรีแก้ว ศรีลิน เรื่องพระคุณของป้อหื้อฟัง ก็ตั้งใจ๋ฟังเนาะ เสียงตึงบ่ค่อยดีเต้าใด เพราะมันบ่ได้ยั้งได้พัก พี่น้องต้านผู้ฟัง บุญญาปาละ พระป้อปิตา มีเต้าได้จะฟังเน่อลูกเต้า บุญต้านล้นเหลือ เหนือหัวตางเก๊า เป๋นสัตว์บังเงาลมพัก ต้นโพธิ์สะไหลกิ่งใบมีนัก นกหนูย่อมเข้าไปนอน คุณป้อ 21 คุณแม่ 12 ปิตามานอน เป๋นพระผู้สร้าง ทะเลขุนเขายกเอามากว้าง สุดจะประมาณอ่านคิด ป้อยอมมอบก๋ายถวายจีวิต อยู่กับแม่เจ้ามารดา มีภรรยารัก บุตรีบุตรา ต่อไปนี้นา ป้อจักขอสู้ ภาระตังหลายป้อจักกอบกู้ จ๋ำเป๋นแลดูสัพพะ ก๋านอยู่ก๋านกิ๋นหนี้สินฐานะ ตั้งแต่สร้างบ้านจานก่อน ลาเดิกลูกเจ้า หิเข้าหอมของ เหื่อปอไหลนอง บ่มีหว่างเอื้อน แม่จักไปไหน บ่ว่าไก๋ไก๋ เป๋นห่วงเป๋นใยสัพพะ กั๋วเจ็บในใจ๋ บ่ไหวสั่นจะ กั๋วลูกน้อยเกิดก๋างตาง ท่อนนี้มีเต้าเอี้ย พี่น้องต้านผู้ฟัง ถ้าใผใค่ฟังต่อกำเดียวเปิ้นจะส่งมาหื้อแถมท่อนนึ่ง แต่ถ้าใค่ฟังม่วนๆ ดีๆ มีปี้น้องหลายตี้ หลายจังหวัด หลายอำเภอ นับบ่ได้ เจิญไปตี้บ้านเลย รวมตั๋วผู้กุ่มอายุ รวมตั๋วกุ่มสตรี รวมตั๋วกุ่ม อสม. รวมตั๋วกุ่มแก๋นนำ ปี้น้องต้านผู้ฟัง เจิญป้อหลวงไปนั่ง จ้อยหื้อฟัง บางตี้ได้เงินจะเป๋นแสน ปี้น้องต้านผู้ฟัง ก็ขอแสดงความชื่นชมในความพร้อม ในความสามัคคี ตี้เปิ้นรวมตั๋วกั๋นและหาปัจจัยเข้าเป๋นก๋องทุนของหมู่บ้าน เข้าเป๋นก๋องทุนของแต่ละกลุ่ม ก็ไปจ้อยหื้อเต๋มตี้ 2 ชั่วโมง 2 ชั่วโมง ไปอยู่ตี้นึ่ง อยู่ใก้ผามแม่ครัว โอ้ หมู่แม่ครัวตังหลายปากั๋นมายื้อส่อง ยื้อส่อง โอ้ กูก็เดียวว่าคนใหญ่คนหลวงตั๋วตะมันยังหุ้ยโล ไปแถมบ่ปอ ใก้เวลาจะกิ๋นข้าวตอน มีแม่ญิงคนนึ่งเสียงดังปะโธ่ กั๋วเฮาได้ยินเนาะ อันนั้นอะหยังน่ะ มึงเอาย่อปกหน้าเหลูก ลาบควายใหญ่ปี้ ป้อหลวงไปกิ๋นจะได้ เอาไปคั่วไอ้ลูก ปะโธ่ เป๋นดีใค่โคตร อ่ะ ฟังพระคุณป้อแล้วก็มาฟังพระคุณแม่ มันฟังบ่ก้าย เอาจ๋นแม่อุ๊ยจ๋ำได้นั่นแหละ แล้วก็เดี๋ยวก็มาประกวดแข่งกั๋นในเดือนเมษา แม่นี้กึ๊ดหลาย ตั๋วนายกึ๊ดตื้น บ่กึ๊ดเถิงบุญคุณแม่เลี้ยง แม่อุ้มหอบนายนัก ข้างหนองเปี๊ยม แม่ก้อยหอบอุ้มเดินเตียว เลี้ยงใหญ่มาแล้วกลับก๋ายเป๋นงูเขียว บ่ใค่เดินเตียวมาหาแม่เจ้า แม่มาตุ๊กข์ใจ๋ยากก๋านตึงเฒ่า ปอหิวแห้งโรยอ่อนนัก ลูกเต้าเตียมใจ๋เป๋นเตวทัต มาซัดขว้างหื้อหนีไป แม่เลี้ยงลูกไว้หวังได้สุขใจ๋ แม่ได้กิ๋นได้ไว้ปั๋นลูกเต้า บัดเดี๋ยวนี้เฮย บ่มีใผเฝ้า มาสวะตุ้มลาแม่ไว้ น้อยอกหมองใจ๋กับเจ้าลูกไท้ แม่นั่งสีต๋าไห้ตึงวัน กึ๊ดฮอดแม่เลี้ยงลูกเต้าจอมขวัญ แม่หวังสุขบานป๊อยตุ๊กข์โศกเศร้า แม่หวังกิ๋นแฮงซ้ำก๋ายเป๋นเจ้า บ่ฮู้หนักเบาถอยจ๊า หวังขึ้นสวรรค์อินทร์พรหมจันทร์ฟ้า ซ้ำบ่มหญ้าเปอะดิน แม่เลี้ยงจีวิตอินทรีย์หากิ๋น เลี้ยงลูกจายญิงเด็กขาหนุ่มน้อย บ่ใจ้แข้งจ๋าเน่อนายน้องน้อย ต๋ามแก้มมีบอกตัก หื้อจ๋ำใส่ใจ๋เน่อเจ้าลูกฮัก เหมือนกั๋นจู้ผู้ญิงจาย ตั้งแต่วันนี้ หื้อเจ้าตังหลาย อยู่สุขสบายเน่อนายน้องเนา อันนี้ว่าท่อนตังป๋ายมัน ปี้น้องต้านผู้ฟัง ถ้าว่าหลายท่อนก็เดี๋ยวมันจะได้ฟังบ่หลายอย่าง รายก๋านของป้อหลวง ซึ่งเป๋นจาวบ้าน จาวบ้าน ปี้น้องต้านผู้ฟัง เป๋นขะโยมเก่า ขะโยมวัด มาจัดรายก๋าน เปื้อจะนำเอาสาระสะปะตี้เป๋นปื๊นบ้านล้านนา จากก๋านเฮียนฮู้ประสบก๋ารณ์จีวิตมาเล่าอู้สู่กั๋นฟัง มันก็ถูกพ่องบ่ถูกพ่อง ก็ตั้งใจ๋ฟังก็เกิดปัญญา ต่อไปก็จะเป๋น มันตึงมาตวยกั๋นเรื่องเศรษฐกิจพอเพียงเนี่ย ของแม่อุ๊ยจันทร์รักษัตริย์ บ้านแม่ต๋าใน ตำบลปงดอน แจ้ห่ม ลำปาง อันนี้เปิ้นขอจ๋นจบอะ เพราะมันเป๋นช่วงตี้เปิ้นส่งเสริมรณรงค์หื้อหมู่บ้าน ตำบล น้อมนำเอาปรัชญาเศรษฐกิจพอเพียงมาใจ๊ เมื่อเฮานำปรัชญาเศรษฐกิจพอเพียงเข้ามาใจ๊ในสังคมชุมชน พร้อมกับนำเอาศีลเอาธรรมเข้ามาเนี่ย สังคมชุมชนจะอยู่เย็นเป๋นสุข ปี้น้องต้านผู้ฟัง ยอหัตถาฝ่ามือ 10 นิ้ว ขึ้นตางวางคิ้ว ก๋ายเกล้าเกศา ขอก้มกราบนบ องค์กษัตริย์ต๋าพระจอมราชา มหาราชเจ้า พระราชประสงค์ขององค์จอมเงา ทรงคิดแบ่งเบาปี้น้อง พระองค์ค้นหาปัญหาปากต๊อง หื้ออยู่ถูกต้องปอดี รายได้เฮาน้อยก้อยอดขันตี ใจ๊จ่ายปอดี บ่มีอยากกั๋น ฮู้จักถนอมอดออมใจ๊ ใจ๊ก็บ่มีวันจักตุ๊กข์ ต๋ามพระประสงค์ขององค์ประมุข ต้านตรัสสอนหื้อเฮาฟัง อย่าไปฟุ้งเฟ้อเห่อเหิมเกินหวัง เลี้ยงชีพจื้อหวัง ปลูกฝังเลี้ยงไส้ ก็จักมีกิ๋นพอเพียงอยู่ได้ บ่เปลืองเงินไปจ่ายซื้อ จื้นจื้นป่าป่า พุดจ๋าคาบมื้อ ก็ลดหย่อนหื้อปอควร ปลูกผักปลูกไม้ ไว้ในไฮ่สวน พร้อมกับจักจวนปี้น้องจาวบ้าน จะได้แก้ขัดประหยัดรายด้าน ถือเอาเป๋นงานเสริมค้ำ ผ้านุ่งครัวใบอันใดแปงล้ำ บ่จ๋ำเป๋นต้องไปเอา ซื้อมานุ่งใจ๊ มอกได้กับเขา เฮาก็เลือกเอา มอกเฮาใจ๊ได้ บ่ต้องเผือกใผคนใดเหนือใต้ หมู่มีเงินไทยหลายล้าน เฮาอยู่ปอดี บ่มีเกียจคร้าน บ่เข้าขั้นต้านลำเค็ญ จักจกจ่ายซื้อ หื้อเลือกจ๋ำเป๋น แป๋งใจ๋เย็นๆ ก้อยเป๋นก้อยสร้าง อย่าหลับต๋าฝืน จงมืนต๋ากว้าง จักหันแนวตางโล่งลึ้ง บางคนเดือดร้อน เป๋นคนบ่หมั่นขยัน กึ๊ดแต่ตื้นตื้น บางคนก็มีเงินเล็กน้อย เห่อเหินตวยเขา เปิ้นเอาตั๋วเอา บ่กึ๊ดถี่แจ้ง เปื้อมาฮู้คิงกระเป๋าตางค์ปอเฮง เฮามีก้าแฮงเล็กน้อย ถ้าเฮาเล็งหันรายวัน 200 มันตึงบ่น้อยพอเพียง จีนเฮาบ่นัก อย่าฟักหลายคิง เอามอกพอเพียงเลี้ยงครอบครัวได้ จักแต่งข้าวสารมากราบวอนไหว้กับปี้น้องไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยกั๋นมาค้นคิด จีวิตต่อสู้วันวัน จ้างขายจ้างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอันมันก็อยู่ได้ ก ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่าถั่วบ่าแตงบ่าแฟงบ่าฟัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊ นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน เถิงเศรษฐกิจวิกฤตต๋ายด้าน คงบ่ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดเข้าไว้จักได้ไปสวย เถิงบ่ร่ำรวยกะหมอกอยู่ได้ กะหมอกอยู่ได้ อันนี้ก็เข้าท่าปี้น้องต้านผู้ฟังตังหลาย เวลาไปตี้ไหนตี้ไหนเนี่ย ก็จะขาดบ่ได้ก็คือพระคุณแม่ของแม่อุ๊ยศรีแก้วศรีรินทร์ ขนาดตะกี้ว่าท่อนเดียว มีส่งข้อความมา ถ้าบ่เอาท่อนตังเก๊า ตึงบ่ยอมอีโล ถ้าบ่เอาท่อนตังเก๊า ตึงบ่ยอม ขอเอาท่อนตังเก๊าแถมหน้อยนึ่ง อ่ะ เผื่อมันจะได้สัก 40-50 บาทเนาะ ก็มีความจ๋ำเป๋นต้องทะนุบำรุงสถานีปี้น้องต้านผู้ฟัง ขณะตี้เฮานั่งฟังกั๋นอยู่เนี่ย ตะกี้เสียงหายไปเป๋นกำเป๋นกำ เพราะว่ามันใจ๊วันค่ำคืนฮุ่ง มันก็ต้องมีก๋านทะนุบำรุง ต้านใดตี้จะบริจาคปัจจัย หรือว่านำไปถวายมอบถวายหื้อต้านผู้อำนวยก๋านสถานี เพื่อใจ๊ทะนุบำรุงสถานีก็ขอเจิญ หรือว่าจะผ่านตี้ป้อหลวงสว่างนี่ก็ได้ ต๋อนนี้ก็รวบรวมไว้ รวบรวมไว้เนี่ย ถ้ามันมีปัญหาก็จะนำมอบถวาย เพราะช่วงนี้ป้อหลวงบ่ได้ไปวัด คนเต้าใดก็ได้ ปี้น้องต้านผู้ฟัง คนบาทก็ยังดี ฮู้ว่าต๋อนนี้มีคนฟังป้อหลวงอยู่เนี่ย บ่ต่ำ 5,000 เครื่อง วิทยุเปิดฟังรายก๋านของป้อหลวงอยู่ขณะนี้บ่ต่ำ 5,000 เครื่อง ปี้น้องต้านผู้ฟัง เฉพาะจังหวัดเจียงใหม่นี่บ่ต่ำ 400-500 เครื่อง ตี้ก่ำลังฟังอยู่ขณะนี้ เพราะฉะนั้น เฮาจ้วยกั๋นคนละบาทละบาท เครื่องไหนก็บั่นบั่นบั่นตี้นั่งฟังเนี่ย บางเครื่องนี่ฟังกั๋นไปสี่เป๋นห้าคนมานั่งสุมกั๋นฟัง ปะลอมึงว่า มันเอากำตี้ไหนมาอู้ปะล้ำปะเหลือ อู้ตึงบ่าแย้งปู้เนี่ย ไอ้หนู บางคนเตียวก๋ายเปิ้นเปิดวิทยุเสียงจ้อย ใผมาหอนในวิทยุอันอี้ กูขอฟังด้วยคนเลย เตียวไปนั่งฟังตวย เอ้า เอาท่อนเก๊าหำน้อย ปี้น้องต้านผู้ฟัง บุตราเหย ดูราลูกรัก มาตมขว้างทรัพย์ป้อแม่ปิตา มาสวดตุ้มลาป้อแม่สองเฒ่า ป้อบ่อินดูต๋ากาลูกเต้า บ่กึ๊ดเถิงบุญคุณแม่เลี้ยง เกิดมาเป๋นคนก๋ายเป๋นมอดเมี่ยง มาจ๋าตอบต๋ามึงกู เลี้ยงใหญ่มาแล้วกลับก๋ายเป๋นศัตรู เปรียบเหมือนดังงูตั๋วปิ๊ดแก่นกา ป้อแม่สั่งสอนจ่องห้องสวกนา จากำมายืนยุก กั๋นสู่เจ็บเป๋น สู่จักฮู้ตุ๊ก สู่จักหวั่นไหวหาคุณ ลูกเพศลูกยักษ์ เตวทัตมาสูญ บ่กึ๊ดหาบุญคุณ แม่เลี้ยงพ่อเจ้า หนีไปเอาผัวเอาเมียต่างด้าว ฮักเหลือมารดาแม่ไท้ พระเจ้าของตั๋วมาตุ้มละไว้ ปกปิดปอกหน้ามาใจ๋ ได้ผัวรวมฮัก เมียแป๋งเตียมใจ๋ ลว วนบ่อาลัยมารดาแม่เจ้า บุญต่อแม่ตั๋วเหนือหัวตังเกล้า เหนือตั๋วยิ่งเล่าลูกฮัก ลูกเต้าเตียมใจ๋เป๋นเตวทัต มาสัตว์ขว้างหื้อมัวเมา ได้ผัวร่วมฮัก เมียแปงเป๋นสาว ลวดใจ๋มัวเมา บ่แยงถี่ขึ้น จบตึงถอน ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร และสถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเชียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากตางต้านผู้อำนวยก๋านสถานี ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง เปื้อมาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง ในโอกาสตี้ปี้น้องต้านผู้ฟัง ฟัง ฟังพ่องบ่ฟังพ่อง เยียะก๋านไปตวย บางคนติววิทยุ กำเดียวก็เอาลงปื้นกำล่าง กำเดียวก็เอาขึ้นบนบ้าน กำเดียวก็เอาเข้าเต๋าไฟ ก็ทุกวันอาทิตย์ ปี้น้องต้านผู้ฟัง ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง เฮาก็จะมาปบปะกั๋นตางสถานีวิทยุตึงสี่สถานีนี้ และก็วันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงมะแลง ก็จะมาปบปะกั๋นตางสถานีวิทยุตึงสี่สถานีนี้ แล้วก็เพิ่มสถานีนึ่งก็คือล้านนาเจียงใหม่ ถ้ามีภารกิจ หรือว่ามันตรงกับวันพระวันศีล ก็งดไปวันนึ่ง ก็จะได้นำเอาสาระสปะร้อยอันปันเรื่อง ปี้น้องต้านผู้ฟังมาเล่าอู้สู่กั๋นฟัง ซึ่งดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชน จังหวัดเจียงใหม่ ช่วงนี้ปี้น้องต้านผู้ฟัง กองทุนแม่ของแผ่นดินก็มีโครงก๋านปลูกฟ้าทะลายโจร ซึ่งขณะตี้ป้อหลวงก่ำลังนั่งอู้อยู่เนี่ย เจ้าหน้าตี้ของ ปวส ภาค 5 ก็ได้ดำเนินก๋านไปขนเอากล้าตี้พิษณุโลกปู้น เอามาเมืองน่าน เอามาเมืองแป้ เอามาเจียงฮาย วันนี้หมอดูว่าไปเจียงฮายกับละปูน แล้วก็เจียงใหม่เฮานี่น่าจะเอามาวันตี้ 31 ปี้น้องต้านผู้ฟัง เอามาวันตี้ 31 เจียงใหม่เฮามีตึงหมดกั๋น 25 อำเภอ ก็จะมีก๋านส่งเสริมหื้อหมู่บ้านกองทุนแม่ของแผ่นดิน ปลูกต้นฟ้าทะลายโจรเนี่ย อย่างจังหวัดแป้ หมู่บ้านก๋องทุนแม่ของแผ่นดิน อำเภอละหมู่บ้าน แป้นี่มีตึงหมดกั๋น ปี้น้องต้านผู้ฟัง 900 ต้น 900 ต้น และจังหวัดน่านนี่ก็มี 1,500 ต้น จังหวัดพะเยานี่ 900 ต้น จังหวัดเจียงฮาย 1,900 ต้น จังหวัดแม่ฮ่องสอน 800 ต้นนะ จังหวัดลำปาง 1,400 ต้น จังหวัดลำปูน 900 ต้น จังหวัดเจียงใหม่นี่นักเหลือเปิ้น ปี้น้องต้านผู้ฟัง เพราะมี 25 อำเภอ จ๋ำนวน 2,600 ต้น ต๋อนนี้ตาง ปปส. ก็ไปฮับเอาต้นกล้าฟ้าทะลายโจรจากพิษณุโลก แล้วก็เวียนส่งไปจ๋นทั่ว โดยมีโครงก๋านหื้ออำเภอละตี้ อำเภอละนึ่งแห่งตี้เป๋นหมู่บ้านก๋องทุนแม่ของแผ่นดิน และเจียงใหม่นี้ได้ฮับก๋านอนุเคราะห์จากตาง ปปส. เพิ่มหื้อจุดนึ่งก็คือวัดร้องอ้อ ในวันตี้ 31 นี้ตาง ปปส. ก็จะได้นำเอาต้นกล้าฟ้าทะลายโจรนี้มาลงตี้วัดร้องอ้อ เนื่องจากว่าศูนย์ประสานงานเครือข่ายก๋องทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ของป้อหลวงหว่างนี้มีอยู่ตี้วัดร้องอ้อ เมื่อเอาต้นกล้าฟ้าทะลายโจรมาลงตึง 2,600 กล้าเนี่ย ก็จะได้แจ้งไปยังอำเภอต่างๆ 25 อำเภอนั้นมาฮับมอบเอาตี้วัดร้องอ้อ ปี้น้องต้านผู้ฟัง หลังจากมีก๋านปลูกต้นฟ้าทะลายโจรตี้กล่าวมาแล้ว ตางเจ้าหน้าตี้ หน่วยงาน บ่ว่าจะเป๋นภาคเกษตร บ่ว่าจะเป๋นภาคสาธารณสุขนะ หรือหลายๆ ฝ่ายจะเข้ามาร่วมกั๋นดูแล หื้อความฮู้ จ้วยกั๋นทะนุบำรุงหื้อมันสมบูรณ์ เพราะว่ามันเป๋นพันธุ์อะหยังฮู้ ป้อหลวงจ๋ำบ่ได้ แล้วก็จะมาสอนทำผลิตเม็ด ผลิตเม็ด เป๋นเม็ดสมุนไพรฟ้าทะลายโจร และจะมีเป๋นบางตี้บางแห่ง ปี้น้องต้านผู้ฟัง ซึ่งจะขยายพันธุ์ ถ้าว่าขยายพันธุ์ก็คือเอากล้า เพื่อจะขยายโครงก๋านนี้ไปสู่หมู่บ้านตี้เปิ้นมีความต้องก๋าน มีความสนใจ๋จะปลูกฟ้าทะลายโจร โดยก๋านส่งเสริมของเครือข่ายของแต่ละจังหวัด สนับสนุนงบประมาณและก็ต้นกล้าโดย ปวส. ภาค 5 และก็ทั่วประเทศ ปี้น้องต้านผู้ฟัง ทั่วประเทศ เปิ้นจะทำอย่างอี้หมด เพราะฉะนั้นนี่ก็ขอแจ้งประชาสัมพันธ์เถิงหมู่บ้านก๋องทุนแม่ของแผ่นดินทุกอำเภอ โดยจังหวัดแจ้งไปละ ว่ามีบ้านไหนพ่อง โครงก๋านแรกเป๋นโครงก๋านตี้ต้องเอาเป๋นต้นแบบนำร่อง ก็จะหื้ออำเภอละนึ่งหมู่บ้าน โครงก๋านตี้สองเถิงจะมีก๋านขยายผลไปสู่หมู่บ้านตี้มีความสนใจ๋และก็ต้องก๋าน อันนี้ก็แจ้งประชาสัมพันธ์หื้อฮู้หื้อทราบในช่วงเนี้ย กำบ่าเก่า เถิงจะเป๋นเจ้าจ๊างมหาเศรษฐี แต่ทำความบ่ดี บ่มีใผอวดอ้าง คนเฮาเถิงว่าจะตุ๊กข์จ๋น แต่ทำความดี มีคุณธรรมประจ๋ำใจ๋ มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ หื้อก๋านอนุเคราะห์ จ้วยเหลือเปื้อนมนุษย์ ยึดเอาคนบ้านเดียวกั๋นเหมือนปี้เหมือนน้อง เมื่อสิ้นจีวิตต๋ายไป ใผๆ ก็ยกย่องสรรเสริญ ไปตี้ไหนเปิ้นก็มีความยินดี หื้อก๋านต้อนฮับขับสู้ด้วยความเต๋มใจ๋ เพราะเปิ้นเป๋นคนดี กำบ่าเก่าแถมกำนึ่ง กงกรรมกงเกวียน กงกรรมกงเกวียน มีความหมายว่าใผผู้ใด ได้กระทำกรรมอะหยังไว้ ได้เยียะอะหยังไว้อะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่า แม้นว่าใผคนอื่นบ่ฮู้เนี่ย คนบ่ฮู้ คนบ่หัน ผีฮู้ผีหัน เตปาเปิ้นหัน เหมือนกำตี้ว่าสวรรค์มีต๋านั่นน่ะ ผู้ใดกระทำกรรมอะหยังไว้ ย่อมจักได้ฮับผลแห่งกรรมนั้นตอบสนอง มันจะจ๊ายจะโวยเต้าอั้นน่ะ แม้นว่ามันบ่เกิดขึ้นในวันนี้ แถมสักวันนึ่ง ผู้ตี้กระทำกรรมนั้นย่อมจะได้ฮับผลกรรมนั้นแน่นอน ใผทำดีย่อมจะได้ดี ใผทำบ่ดีย่อมจักได้สิ่งตี้บ่ดีตี้ตนกระทำ อันนี้ก็นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง แล้วตะกี้มันเป๋นรายก๋านเก่า ช่วงเนี้ยเป๋นช่วงหน้าฝน ปี้น้องต้านผู้ฟัง สถานีก็มีความจ๋ำเป๋นตี้ต้องขอปี้น้องคนฟังเนี่ยจ้วยกั๋นสนับสนุน จ้วยกั๋นทะนุบำรุงสถานี ก็ไปได้เน่อ เวลามาในเมือง มาต๋ามลานครูบา มาต๋าม มช. อย่างเนี้ย ก็เจิญได้แวะไปเยี่ยมตี้วัดฝายหิน วันพระวันศีลต้านมาทำบุญ ก็เจิญได้ ก็อย่างตี้อู้ในรายก๋านไปตะกี้เนี่ย ปี้น้องต้านผู้ฟัง เฮามีคนฟังหลายร้อยคน ถ้าเฮาจ้วยกั๋นคนละบาท คนละบาท ปี้น้องต้านผู้ฟัง เอาสตางค์จ่อมออมสินไว้วันละบาท วันละบาท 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 วันใดวันนึ่งถ้าเฮามีโอกาสมาตางเมือง ก็มอบถวายหื้อกับสถานีวิทยุ เพื่อจะได้ทำก๋านทะนุบำรุง เพราะมันจะต้องมีก๋านทะนุบำรุงตลอด ปี้น้องต้านผู้ฟัง ถ้าบ่อั้นเสียงมันบ่ดี กระเดี่ยวก็ดับ กระเดี่ยวก็หาย เป๋นก้าน้ำก้าไฟก้าหยังไปสะพะ อันนี้เป๋นเรื่องตี้ต้องทะนุบำรุง นี่ก็ขอฝากกับปี้น้องต้านผู้ฟังไว้ เฮาจะต้องจ้วยกั๋น เฮาจะได้ฟังได้อยู่ตวยกั๋นไปเมินๆ ปี้น้องต้านผู้ฟัง และในช่วงเนี้ยมันเป๋นช่วงตี้ไวรัสโควิดหรือโรคห่าเนี่ยมันระบาดไปทั่วโลก บ่ใจ้เฉพาะกับบ้านเฮา ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาจะต้องฮักษาสุขภาพของตั๋วเก่าหื้อแข็งแรงสมบูรณ์ กิ๋นข้าวนักๆ พักผ่อนนักๆ กิ๋นน้ำนักๆ กิ๋นน้ำอุ่นเน่อ เมื่อสุขภาพร่างกายของเฮาแข็งแรงสมบูรณ์ มันก็จะรอดจากวิกฤตนั้นไปได้ ก่อนเข้ารายก๋านตะกี้ก็มีเปื้อนร่วมงานของป้อหลวงเนี่ย โอ้ ผมนี่กับอกกั๋บใจ๋ขนาดบ่าเดี่ยวนี้นะ ผมทำใจ๋ผมเกือบจะบ่ได้ บ้านผมได้กักตั๋วหมดว่ะ อันนั้นก็เนื่องจากว่ามีลูกไปทำงาน แล้วก็ไปติดโควิดมาจากตี้ไหนบ่ฮู้ เลยทำหื้อบ้านครอบครัวนั้นต้องได้กักตั๋วตึงหลังเลย ปี้น้องต้านผู้ฟัง ป้อหลวงก็หื้อก๋ำลังใจ๋ไป ว่ามันคงบ่เป๋นหยังหรอก เฮาต้องกักตั๋ว เฮาบ่ต้องไปไหนละ อยู่บ้าน กิ๋นข้าวนักๆ กิ๋นน้ำอุ่นนะ ทำใจ๋หื้อสบาย เมื่อสุขภาพเฮาแข็งแรงสมบูรณ์ ยิ่งเฮาได้ฉีดวัคซีนแล้วเนี่ย โรคห่าเนี่ย มันเข้าไปในตั๋วเฮาเนี่ยยาก ปี้น้องต้านผู้ฟัง บ่ใจ้ว่ามันบ่เข้านะ มันหาอยู่ มันเป๋นอยู่ แต่มันบ่หนัก อี้บ่ดาย เพราะฉะนั้นก็ขอฝากหื้อปี้น้องต้านผู้ฟังตังหลาย ได้จ้วยกั๋นเน่อ ดูแลตั๋วเก่า พักผ่อนนักๆ กิ๋นข้าวนักๆ กิ๋นน้ำอุ่น โรคเนี่ยมันกั๋วความฮ้อน กิ๋นน้ำอุ่นติ๊กๆ น้ำเย็นหื้อเว้น ถ้าบ่จ๋ำเป๋นก็บ่ต้องไปไหน ถ้าไปกาดเมื่อเจ๊าก็หื้อซื้อมากิ๋นเมื่อตอนเมื่อแลงหื้อมันกุ้มได้วัน ถ้าไปกาดแลงก็หื้อได้เถิงวันพูกเมื่อเจ๊าเมื่อตอนเมื่อแลง ถ้าบ่จ๋ำเป๋นก็หลบ ปี้น้องต้านฟัง บ่ต้องไปตี้คนหลาย เฮาก็จะป๊นจากวิกฤตนี้ ต้องฮักตั๋วเก่า ดูแลตนเอง วันนี้เวลาหมดละ ปี้น้องต้านผู้ฟัง มันหมดเวลาแล้ว ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องต้านผู้ฟังคนดีตังหลาย ได้ประสบแต่ความสุขความเจริญ ป๊นจากอุบัติภัย โรคฮ้าจัญไรตังหลาย อุบัติภัยตังหลายอย่าได้มาใก้ หื้อกิ๋นได้นอนหลับ มีความสุขเหมือนกั๋นทั่วหน้า จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ